ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายของทูนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 วันอาทิตย์นี้จะมีสองรอบ 5 โมงเถิง 6 โมง แถมรอบนึ่ง ก็เงียบหายไปหลายวัน ปี้น้องต้านผู้ฟัง หลายอาทิตย์ เนื่องจากว่าตางสถานีก็ติดภารกิจในก๋านถ่ายทอด ป้อหลวงก็มีภารกิจหลายอันหลายอย่าง ไปจ้างจะบอกหื้อใผฟัง มันเถิงบ่ได้อยู่ในยังสักวัน ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง หลายผู้หลายต้านตี้ติดต๋ามฮับฟังรายก๋าน ซึ่งบ่ได้มาปบปะ ก็ต้องขอสุมาอภัยตวย วันนี้เป๋นวันตี้ 24 วันอาทิตย์ตี้ 24 เดือนธันวาคม 2566 ก็เหลือเวลาแถมอาทิตย์เดียว ปี้น้องต้านผู้ฟัง ก็จะเสี้ยงปี๋ละ จะเสี้ยงปี๋ 2566 จะเข้าสู่ปี๋ใหม่ ปี๋ใหม่เดือนไทย มกราก็จะเริ่มขึ้นภายในอาทิตย์หน้าอาทิตย์ในเนี่ย อายุของคนเฮาก็จะผลัดเวียนเปลี่ยนกั๋นไป เคลื่อนเลื่อนไปแถมปี๋นึ่ง เรียกว่าอายุเปลี่ยนไป ถ้าใผอายุ 15 ก็จะเป๋น 16 นะ คนตี้อายุบ่เถิง 100 ก่ำลังได้ 99 ปี๋ ก็จะเถิง 100 ปี๋หน้าเนี่ย ปี๋ 2567 เนี่ย แล้วในปี๋หน้าเนี่ย ปี้น้องต้านผู้ฟัง เป๋นปี๋ตี้จะมีความอุดมสมบูรณ์ บ่ว่าจะเป๋นสิ่งแวดล้อม ทรัพยากรธรรมชาติ แม้นมันจะมีพยากรณ์ว่าฝนจะแล้ง ก็จะมีสิ่งอื่นมาทดแทน ซึ่งในช่วงระยะตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ก็มีก๋านส่งเสริมหื้อมีก๋านท่องเที่ยว บ่ว่าจะเป๋นคนไทย และก็ต่างประเทศ ก็มาตี้ประเทศของเฮาเนี่ยนัก โดยเฉพาะภาคเหนือเนี่ย ปี้น้องต้านผู้ฟัง เจียงใหม่นี่เครื่องบินขึ้นตลอดเลย ตี 1 ตี 2 ก็ขึ้น ขึ้นขึ้นลงลงอยู่ตลอด แทบจะอู้ได้ว่า 24 ชั่วโมง รถรานี่เต๋มถนนทุกเวลาเลย ปี้น้องต้านผู้ฟัง คนตางเหนือก็ไปแอ่วตางภาคก๋างภาคใต้นะ คนตางภาคก๋างภาคใต้ก็ขึ้นมาแอ่วตางเหนือ มาสัมผัสกับธรรมชาติ มาสัมผัสกับบรรยากาศ ความหนาวเย็นนะ ความหนาวเย็น แต่ความหนาวเย็นเนี่ยมันบ่ใจ้มีทั่วกั๋นนะ ปี้น้องต้านฟัง จะเป๋นบางพื้นที่ อย่างภาคก๋างวันนี่ตางบ้านเฮานี่ฮ้อน แต่บางพื้นที่นี่หนาวทั้งวัน มีลมทั้งวัน ตะวานี่มีโอกาสไปตี้ป่งกุ้ม ไปตี้บ่อน้ำฮ้อนป่งกุ้ม หลังจากนั้นก็ไปหมู่บ้านปางแดง ก็ติดๆ กับแม่ขะจัน ตี้ป่งกุ้มนี่อากาศยังพอไปได้เหมือนกับในตั๋วเมือง มีฮ้อน ถ้าแดดออก แต่ตี้หมู่บ้านปางแดงนั้นน่ะ ปี้น้องต้านผู้ฟัง อากาศหนาวเย็น ก็แสดงว่าอากาศบริเวณพื้นตี้แต่ละพื้นตี้น่ะมันเหมือนกั๋น บางพื้นตี้ก็ลมพัดลมโชย อย่างตางวัดฝายหินนี่หนาว เริ่มหนาวละ เถิงเมื่อวันเมื่อคืน เพราะมันอยู่บนดอย ถ้าสูงขึ้นไปทาง สูงขึ้นไปก็มีวัดศรีโสดา วัดผาลาด ไปเถิงวัดบรมธาตุเจ้าดอยสุเทพ ไปเถิงพระตำหนัก ไปเถิงดอยปุย แถวๆ เนี้ยจะหนาว แล้วคนตางภาคอื่นๆ เนี่ยเปิ้นชอบมาสัมผัสความหนาว โดยเฉพาะมาพักอยู่ตี้โฮมสเตย์ ก็เมื่ออาทิตย์ตี้ผ่านมานี่มีโอกาสได้ไปเจียงดาว ปี้น้องต้านผู้ฟัง มีลูกหลานมาอู้ฟัง เปิ้นอาจจะเป๋นผู้ตี้ขับรถโดยสาร ฮับคนจากหน้าถ้ำขึ้นไปบนดอย ดอยหลวง แต่ว่าขึ้นไปบ่เถิงยอดนะ ขึ้นไปเถิงเกิ่งตาง ก็จะมีลูกหาบมาขนสัมภาระของนักท่องเที่ยวขึ้นต่อไป ตี้บนดอยหลวงมันจะเปียง มีลานกว้าง ก็จะมีคนไปก๋างเต็นท์นอนนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาจะมาอู้เถิงความหนาวเย็นนี่มันเถิงสุดยอด เปิ้นเถิงฮ้องว่าดอยเปียงดาวเนาะ ต่อมาก็มาเปลี่ยนเป๋นเจียงดาว ต๋อนนี้อากาศมันเปลี่ยน เมื่ออากาศมันเปลี่ยนก็จะทำหื้อปี้น้องตางบนดอยบนเขา ตี้ทำหื้อบ้านเรือนของตั๋วเก่าสะอาด มีห้องน้ำ มีโรงครัว รอบบ้านนี่มีทิวทัศน์ตี้สวยงาม มีก๋านปลูกพืชผักสวนครัว ฮั้วกิ๋นได้ คนต่างบ้านต่างเมืองมา เปิ้นก็อยากจะเข้าพักพาอาศัย เหมือนหลายๆ ปี๋ตี้ผ่านมาเนี่ย เจ้าของกระท่อม เจ้าของบ้านเนี่ยบ่ได้อยู่บ้านตั๋วเก่าละ ต้องไปแป๋งเพิงพัก หรือว่าก๋างเต็นท์นอนตางลุ่ม บนบ้านก็หื้อคนต่างบ้านต่างเมืองตี้เปิ้นมาแอ่ว เปิ้นใค่อยู่แบบธรรมชาติ ธรรมชาติ ได้ขึ้นอยู่ ความนิยมของคนเนี่ย ปี้น้องต้านผู้ฟัง บางทีมันเบื่อ เบื่อในตี้ระโหฐาน เบื่อในตี้ตี้มันมีความพร้อมอะหยังหลายอันหลายอย่าง ต้องก๋านมาสัมผัสธรรมชาติแบบบ้านๆ แบบเก่าๆ จากก๋านฟังละอ่อนเขาอู้ฟัง แป๋งกระท่อมไว้เป๋นหลัง เป๋นหลัง เป๋นหลัง มีห้องนอน มีห้องน้ำ มีไฟ มีตะเกียงเนี่ยนะ บ่ใจ้มีไฟฟ้า มีตะเกียง มีโคมไฟ มีคบไฟ ทำหื้อสะอาด ปลูกพืชผักสวนครัว หาของตี้มันกิ๋นได้นะ รอบบ้านแต่ละหลังละหลัง บ้านแต่ละหลังนั้นจะปูด้วยไม้ไผ่ หรือว่าฟาก ซับเป๋นฟาก บนฝาก็จะเป๋นฟาก หลังคาก็จะมุงด้วยใบจากใบคา ปี้น้องต้านผู้ฟัง เขามาอู้ฟัง โอ้ มันตึงบ่เหลือ มีก๋านจองมา คณะนึ่งออก คณะนึ่งเข้า ก็ดี ดี เพราะว่ามันเป๋นก๋านส่งเสริม เพื่อสังคมชุมชนนั้นมีรายได้ จากก๋านตี้มีก๋านพัฒนาตั๋วเก่า ทำหื้อบ้านเรือนสะอาด ผ่อแล้วงามหูงามต๋า โดยเฉพาะต๋อนเจ๊ามาเนี่ย มาผ่อหมอกผ่อเหมย ปี้น้องต้านผู้ฟัง ซึ่งตางภาคอื่นๆ เนี่ยมันหาผ่อยาก มันเหมือนตางบ้านเฮา เหมือนกับตี้อู้ไปตะกี้ว่า คนตางเหนือเฮานี่ชอบไปแอ่วตางภาคกลางภาคใต้ คนตางภาคกลางภาคใต้ก็ชอบขึ้นมาแอ่วตางภาคเหนือ สับกั๋นไปก็สับกั๋นมา ก็ดีปี้น้องต้านผู้ฟัง ถ้าจะไปไหนก็ไปเมื่อเฮาไปได้เนี่ย เมื่อเฮาไปได้นะ ค่อยไปไหน ใค่ฮู้ใค่หัน หรือว่าใค่อยากกิ๋นอะหยัง ใค่ได้อะหยังก็หื้อรีบเอา เมื่อเฮาเอาได้ เมื่อเฮาไปได้ เมื่อเฮาอยากกิ๋นแล้วเฮาได้กิ๋น ก็รีบไปรีบทำ ปี๋เดือนวันมันโวย ปี้น้องต้านผู้ฟัง เวลามันก็โวย มอบแมบมอบแมบ แป๊บเดียวก็ค่ำละ ยิ่งปัจจุบันเนี่ยมันค่ำเจ๊า ค่ำเจ๊า แต่มันจะผิดไปอย่างนึ่งก็คือว่า ใผถ้าสูงอายุไปเนี่ย ถ้านอนเจ๊ามันจะตื่นเจ๊า มีหลายคนอู้ฟังเตื้อสะดุ้งตื่น นึกว่ามันแจ้งละ กั้นลงไปทำนั่นเยียะอันนี้ โอ้ มาผ่อนาฬิกา ตี 3 อยู่ เพราะเปิ้นหลับเจ๊า ถ้าตื่นแล้วนอนบ่หลับละ ช่วงเนี้ยปี้น้องต้านผู้ฟัง ก็จะเป๋นช่วงตี้หมู่เฮาจาวล้านนาเนี่ย จะร่วมกั๋นส่งเสริมวัฒนธรรม และก็ค้นหาภูมิปัญญาท้องถิ่น ท้องที่ ปื๊นบ้าน และก็จะนำมาซึ่งก๋านแสดงออกเถิงขนบธรรมเนียมประเพณี ศิลปวัฒนธรรมของล้านนาเฮา ซึ่งถือได้ว่าเป๋นสมบัติตี้ล้ำค่าตางวัฒนธรรม และยังผสมผสานหรือมีความสัมพันธ์กับความเจื้อและค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสมัครสมานสามัคคีขึ้นในสังคมชุมชน โดยเฉพาะภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรม เริ่มมีความเข้าใจ๋และนำปฏิบัติสืบต่อกั๋นมา ปี้น้องต้านฟัง เถิงลูกเถิงหลาน จ๋นถือได้ว่าเป๋นเอกลักษณ์ในระดับสังคมชุมชน หมู่บ้าน ต๋ำบล อำเภอ รวมไปเถิงจังหวัด เป๋นหน้าเป๋นต๋าไปเถิงประเทศ ซึ่งเป๋นสิ่งตี้หมู่เฮาจาวพุทธ จาวพุทธตังหลายเนี่ย ป้อแม่ผู้สูงวัยตี้มีประสบก๋ารณ์ ภูมิปัญญา ต้องร่วมกั๋นส่งเสริม ฟื้นฟูภูมิปัญญาระดับชุมชน สังคมหมู่บ้าน ร่วมกั๋นส่งเสริมฟื้นฟูขนบธรรมเนียมประเพณีตี้มีคุณค่าในอดีต เพื่อมีคุณค่าคู่กับสังคมชุมชนต่อไป ปี้น้องต้านผู้ฟัง เฮาจะสังเกตได้ว่าวัฒนธรรมประเพณี ขนบธรรมเนียม ฮีตฮอยประเพณีตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมาเนี่ย ทำหื้อสังคมชุมชนนั้นอยู่เย็นเป๋นสุขนะ มีความสมัครสมานสามัคคี เพราะฉะนั้นสิ่งตังหลายเหล่านี้เฮาต้องนำมาเผยแผ่สู่ลูกสู่หลาน โดยเฉพาะสังคมในยุคปัจจุบันตี้มีความก้าวไก๋ทุกด้านเลย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นทางด้านสื่อ โดยเฉพาะสังคมเฟซ สังคมออนไลน์เนี่ย ปี้น้องต้านผู้ฟัง มีสะปะ ตี้ทำหื้อคนรุ่นหลังเนี่ย มีโอกาสได้เฮียนฮู้ ได้ฮู้ได้หันสะปะ จ๋นคิดผิดหลงผิด เอามาทำเลียนแบบ ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นอันตรายต่อลูกต่อหลาน ต่อสภาพแวดล้อมของสังคมในยุคปัจจุบัน เพราะว่ามีก๋านเจริญเติบโต บ่ว่าจะเป๋นทางด้านวัตถุ ด้านก๋านสื่อ อะหยังต่างๆ เนี่ย จากทั่วโลก บ่ว่าจะอยู่ในซีกไหนของโลก ก็สามารถผ่อหันได้ แล้วทำหื้อละอ่อนรุ่นต่อมาเนี่ย อยากจะเลียนแบบด้วยก๋านคิดผิด ว่าทำอย่างนั้น ทำอย่างเนี้ย มันจะเป๋นความ เป๋นปึกแผ่นของกลุ่มของตั๋วเอง สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านฟัง มันจะอยู่ตี้เฮาผู้สูงวัย เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นป้า เป๋นอาวเป๋นอา จะจักจูงลูกหลานเฮา หื้อมาเฮียนฮู้ หื้อเจริญรอยต๋าม ขนบธรรมเนียม วัฒนธรรมประเพณีฮีตฮอยตี้ปู่ย่าต๋ายายเปิ้นนำปฏิบัติ ก็ปรากฏว่าทำหื้อสังคมชุมชนในยุคนั้นสมัยนั้น รวมมาเถิงป้อเถิงแม่เถิงเฮาตังหลายเนี่ย ได้อยู่เย็นเป๋นสุข มาจ๋นเถิงยุคปัจจุบันตี้มีก๋านเปลี่ยนแปลงไป เฮาจะต้องนำเอาสิ่งตังหลายเหล่าเนี้ยมาสู่จิตสู่ใจ๋ละอ่อน โดยวิธีก๋านต่างๆ ก้อยๆ อู้ ก้อยๆ อธิบายหื้อเขาฟัง ทีละน้อย ทีละน้อย ปี้น้องต้านผู้ฟัง โดยเฉพาะวัดนะ ในสังคมบ้านๆ ของเฮาเนี่ย ตี้ขาดบ่ได้ก็คือชุมชน โรงเรียน และก็วัด วัดนี่เป๋นตี้เกิดของก๋านศึกษา ดังเฮาจะได้ยินคนเฒ่าคนแก่เปิ้นอู้ว่า ในสมัยก่อนเนี่ย โฮงเฮียนบ่ใจ้มีนะ ปี้น้องต้านผู้ฟัง คนใค่เข้าโฮงเฮียนก็ต้องไปวัด ไปเฮียนฮู้จากเถระครูบาอาจ๋ารย์ จากป้อน้อป้อหนาน คนตี้เปิ้นได้รับก๋านศึกษา บางคนนี่ได้เลื่อนขั้นโดยบ่ใจ้มีประกาศนะ ปี้น้องต้านผู้ฟัง เลื่อนจั๊น ป. 1 ป. 2 นี่ได้เป๋นครูละ ถ้าได้ ป. 2 นี่เป๋นครู ป้อหลวงนี่เกยได้ปะแหมหลายคนตี้เปิ้นเป๋นป้อครู เป๋นครูสอนหนังสือ เฮาถามว่า อี่ป้อเป๋นครูสอนหนังสือ ได้เงินเดือนเต้าใด บางต้านเปิ้นก็บอก โอ้ เงินเดือนแต่ก่อนนั้นบ่ใจ้แปง 60 บาท 70 บาท 40 บาท 20 บาท ถ้าเอาไปฝึกสอนเนี่ย จะได้เงินเดือน เดือนนึ่งจะได้ตางค์ 40 บาท เป๋นครูใหญ่ได้สตางค์ 100 ป๋าย แต่สตางค์ในยุคสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง มันมีค่า มันมีค่านักขนาดเลย มีคนมาบอกหื้อว่านาปั้นนั้นน่ะ เปิ้นซื้อเอา 400 บาท เฮาก็ว่านา 400 บาท มีตางค์ 400 บาทซื้อนาได้เป๋นปั้น เอ๊ะ เฮาเป๋นตี้ใค่หันว่านามันกว้างขนาดไหนเนาะ มีราคา 400 บาท โอ้ สุดเจ๊นหูเจ๊นต๋า ปี้น้องต้านผู้ฟัง เปิ้นขายกั๋น 200 400 300 ยังต่อรองกั๋นได้ตวย แสดงว่าในยุคนั้นน่ะ ปี้น้องต้านผู้ฟัง สตางค์เนี่ยมีค่าตี้สุด นาตี้เขาซื้อมา 400 บาทนั้น สามารถทำรีสอร์ท พัฒนาหื้อเป๋นสถานตี้ท่องเที่ยว ปัจจุบันนี่มีราคาเป๋นหลายล้านน่ะ ปี้น้องต้านผู้ฟัง อันนี้ก็คือเป๋นทรัพย์สมบัติตี้บรรพบุรุษปู่ย่าต๋ายายเปิ้นหาไว้ สืบมาเถิงลูกเถิงหลาน เถิงได้มีความเจริญรุ่งเรือง เฮาจะสังเกตได้ว่าสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เหมือนเฮาจะหันรถเหียกั๋นเนี่ย เฮาจะปะรถกั๋นนึ่งวิ่งมา อย่างรถโดยสารประจ๋ำหมู่บ้านเนี่ย มันก็จะวิ่งสองรอบนั่นละ วิ่งรอบเจ๊ากับรอบบ่าย รอบเจ๊านี่ก็ออกจากบ้านไปในเมือง ไปหาซื้อของฝาก ไปหาซื้อข้าวป๋าอาหาร ไปหาซื้อสิ่งของตี้เฮาจ๋ำเป๋นต้องใจ๊ รอบบ่ายก็คือจะปิ๊กมาบ้าน แต่อันน่ะ มีอยู่วันนึ่งได้ไปยืนอยู่ตี้แถวๆ หลักปัน บ้านคุณแม่ตี้เปิ้นขาย เปิ้นปั้นศาล ขายศาลพระภูมิ ศาลเจ้าตี้เนี่ย ปี้น้องต้านผู้ฟัง ตี้ข้างปั๊ม ปตท. หลักปัน เฮาไปยืนอยู่หั้น ผ่อมาตางถนน รถตึงบ่ขาดเลย ปี้น้องต้านผู้ฟัง จ๋นสุดสายต๋าติดๆ กั๋นน่ะ แม่คนตี้เปิ้นเป๋นเจ้าของร้าน ขายศาล ขายแหล่งปั้นศิลปะเนาะ ปั้นสาง ปั้นจ๊าง ปั้นม้า ปั้นนาค ปั้นสิงห์น่ะ ตรงนั้น เปิ้นบอกว่าสมัยก่อนเนี่ย มันจะมีรถมาหื้อกั๋น ยิ่งช่วงบ่ายเนี่ย ปี้น้องต้านผู้ฟัง รถขาเข้านี่บ่ค่อยมีแล้ว จะมีรถขาออก เพื่อส่งผู้โดยสารกลับบ้านเต้าอั้น แต่ในยุคปัจจุบันเนี่ย เฮาไปทุกเส้นทุกสาย รถราจะนัก เพราะฉะนั้นก๋านใจ๊รถใจ๊ถนนเนี่ย ปี้น้องต้านผู้ฟัง มันอันตราย ในยุคปัจจุบัน จู่ๆ สมัยก่อนนี่เฮาเดินข้ามถนนได้ นั่งพักฮ้อนบนถนนได้หรอก ปัจจุบันนี่จะข้ามถนนก็แสนจะยาก ยาก อันนี้ก็นำมาฝากไว้ด้วยความเป๋นห่วง ในช่วงปี๋ใหม่เนี่ย ปี้น้องต้านผู้ฟัง รถก็นัก เฮาจะต้อง นึ่ง จะต้องฮักษาสุขภาพ เกี่ยวกับอากาศตี้มันเปลี่ยนไป อันตี้สอง จะเดินทางไปหั้นไปนี่ก็ต้องระมัดระวัง อันอย่างหลายๆ อย่างอะ ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้ต้องระมัดระวัง แล้วความเจริญมันรุดหน้า ก๋านทำมาหากิ๋นเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันแต่ก่อนมันต่างอะ แต่ก่อนนี่จะหาก๋านหางานทำนี่ยาก โดยเฉพาะคนปื้นบ้านเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นก็เยียะก๋านใผก๋านมันเนี่ย ถ้าบ่มีความจ๋ำเป๋น บ่เร่งด่วนนี่ เปิ้นบ่จ้างใผ เปิ้นเยียะคนเดียว ในยุคปัจจุบันเนี่ย มันมีก๋านงานนัก ถ้าเฮาบ่เลือก ปี้น้องต้านผู้ฟัง ก็บ่ว่างสักวันอะ ถ้าเฮาบ่เลือก แต่ถ้าเฮาเลือกก๋านอะ อันนั้นก็บ่เอา อันนี้ก็บ่เอา ปี้น้องต้านผู้ฟัง อันนี้ลำบากหน่อย เมื่องานมันนัก คนมันก็นัก โดยเฉพาะคนปื้นบ้านล้านนาของเฮาเนี่ย ก็มีนักอยู่ละ เพราะมันขยายไปลูก จากลูกเป๋นหลาน จากหลานเป๋นเหลน จากเหลนก็เป๋นหลน จากหมู่บ้านนึ่งตี้แต่ก่อนเนี่ยมีบ่กี่หลังคา แต่ปัจจุบันนี่แทบจะบ่มีตี้อยู่ บางตี้บางแห่งมีตี้น้อยเดียวก็แป๋งบ้าน อยู่ร่วมกั๋น นี่เป๋นต้น เพราะฉะนั้นเมื่อคนมันหลาย ปี้น้องต้านผู้ฟัง หลายจิตหลายใจ๋ สิ่งตี้เฮาตังหลายจะนำเข้ามาสู่สังคมชุมชน เพื่อหื้อมันอยู่เย็นเป๋นสุขได้นั้น ก็จะต้องอาศัยธรรมะ หรือจะอู้รวมๆ ก็จริยธรรมคุณธรรม ซึ่งเป๋นหัวใจ๋ทำหื้อเกิดก๋านดำรงอยู่ด้วยความสงบสุขของสังคมชุมชนหมู่บ้าน ถ้าวันไหนคุณธรรมจริยธรรมเริ่มจ๋าง จ๋างไป จ๋างไปอะ ปี้น้องต้านฟัง ปัญหาตี้ตวยมา ก็คือเกิดก๋านแตกแยก บ่มีความอบอุ่นในครอบครัว แพร่ขยายออกไปเถิงสังคมชุมชน จะฮ้องได้ว่าสังคมชุมชนจะมีความอ่อนแอ ปี้น้องต้านผู้ฟัง อ่อนแอ เพราะไร้ซึ่งคุณธรรมจริยธรรม วัฒนธรรมตี้ดีงามในท้องตี้ท้องถิ่น เฮาจะต้องอนุรักษ์ฮักษาไว้ สืบไปเถิงเจ้นลูกเจ้นหลาน ปี้น้องต้านผู้ฟัง โดยบ่นำเอาวัฒนธรรมอันอื่น ตี้บ่ใจ้ฮีตฮอยประเพณีตี้ปู่ย่าต๋ายายเฮาเปิ้นนำปฏิบัติมา มาปฏิบัติ ก๋านบริโภค ก็ควรแสวงหาสิ่งตี้มันเป๋นประโยชน์ น้องต้านผู้ฟัง พยายามแนะนำหื้อลูกหลาน คนในครอบครัวของตนเอง เสริมสร้างแต่คุณงามความดี ขนบธรรมเนียมและวัฒนธรรมตี้อู้มานี้ พี่น้องต้านผู้ฟัง เป๋นเหตุทำหื้อเกิดความมีระเบียบวินัยซึ่งกั๋นและกั๋น เฮาจะสังเกตได้จากก๋านปฏิบัติของคน คนตี้เปิ้นปฏิบัติดี มีกิริยามารยาท ก๋านอู้ก๋านจ๋า รวมมาเถิงอุปนิสัยอย่างต่างๆ เนี่ย พี่น้องต้านผู้ฟัง ถ้าคนไหนเปิ้นมีศีลมีธรรมอยู่ในจิตในใจ๋ จะเป๋นคนตี้จิตใจ๋งาม เวลาคบหากับใผก็มีความจริงใจ๋ เวลาจะทำอะหยังก็เอาใจ๋ทำ เลยทำหื้อเป๋นตี้สนใจ๋ของพี่น้องต่างบ้านต่างเมือง โดยเฉพาะภาคเหนือล้านนาเนี่ย เวลาใผมาแล้วเปิ้นก็ใค่มาแถม เพราะฉะนั้นก็มาฝากไว้เป๋นข้อคิดว่าเฮาจะต้องร่วมกั๋นจ้วยกั๋นรณรงค์ก๋านพัฒนาคน ก๋านพัฒนาคุณธรรมจริยธรรม โดยก๋านน้อมนำเอาธรรมะ หรือวิถีพุทธ วิถีธรรม สู่จิตสู่ใจ๋ของลูกของหลาน เพื่อความสงบสุขในสังคมชุมชน และก็ก้าวไปเถิงต๋ำบล ก้าวไปเถิงอำเภอ ก้าวไปเถิงจังหวัด รวมไปเถิงประเทศ เฮาจงมาจ้วยกั๋นพัฒนาหื้อโลกในยุคใหม่ ซึ่งมีค่านิยมทางด้านวัตถุ มาเป๋นโลกแห่งก๋านพัฒนาทางด้านวัฒนธรรม คุณธรรม จริยธรรม รวมไปเถิงมีก๋านพัฒนาอนุรักษ์ฮักษาไว้ซึ่งฮีตฮอยประเพณีต่างๆ ไว้หื้อได้นะ ในหลักของพระพุทธศาสนานั้น พี่น้องต้านผู้ฟัง ตี้เฮาได้ยินได้ฟัง แล้วก็อู้กั๋นบ่อยๆ ก็มีก๋านรณรงค์กั๋นทุกพื้นตี้ ว่าจะต้องเอาวิถีพุทธวิถีธรรมนะเข้าสังคมชุมชน เพราะพระพุทธศาสนาของเฮานั้น โดยธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ทั่วโลก พี่น้องต้านผู้ฟัง ทั่วโลกเปิ้นยกย่อง เปิ้นประกาศเลย ว่าธรรมะเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หรือพระพุทธศาสนาของเฮานั้น เปิ้นยกหื้อเป๋นบรมครู เป๋นกำสอนตี้ทำหื้อสังคมโลกอยู่เย็นเป๋นสุข มีความฮัก ความสมัครสมานสามัคคี หื้อสังเกตได้หลายๆ ประเทศ ตี้มีก๋านรบราฆ่าฟันกั๋น ตึงวันตึงวัน บ่ว่าละอ่อนคนใหญ่ตึงบ่เว้น ลองติดต๋ามข่าว มันต้องมีก๋านฆ่ากั๋นตึงวัน แล้วเฮาลองไปสืบประวัติผ่อว่าพื้นฐานของคนในชุมชน ในสังคมนั้นน่ะ เขามีธรรมะ เขามีพระพุทธศาสนา นับถือศาสนาหยังบ่ฮู้ พุทธศาสนาของเฮาเนี่ย พี่น้องต้านผู้ฟัง สร้างคนหื้อเป๋นคนดี หื้อเป๋นศรีแก่สังคม เป๋นศรีแก่บ้านแก่เมือง เป๋นศรีของประเทศ หื้อสังเกตจากพี่น้องต่างประเทศ ถ้ามาล้านนาเมืองเหนือของเฮาเนี่ย หรือว่ามาประเทศไทยของเฮาเนี่ย ส่วนใหญ่ก็จะเป๋นจาวพุทธ มาแล้วเปิ้นใค่มาแถม เปิ้นม่วนอกม่วนใจ๋ คนเหนือล้านนาเฮาเนี่ยอู้ม่วน อู้ม่วน ในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง มันเป๋นยุคตี้คนเฮาตังหลายจะต้องมีความเจื้อมั่นในตนเอง เป๋นยุคตี้คนเฮาตังหลายจะต้องมีความอดทนอดกลั้น มันมาเถิงยุคตี้คนเฮาตังหลายจะต้องมีความสนใจ๋ใฝ่ฮู้ มันมาเถิงยุคตี้มีความยินดีเมื่อหันคนอื่นเปิ้นมีความสุขนะ เฮาต้องก๋านหื้อคนทุกคนน่ะมีความสุข เมื่อทุกคนในสังคมชุมชนนั้นมีความสุข สังคมนั้นจะอยู่ม่วน และก็มีความคิดริเริ่ม มีมารยาท มีความเสียสละ มีความสมานฉันท์ มีความสมัครสมานสามัคคี อยู่กั๋นเหมือนปี้เหมือนน้อง มีระเบียบวินัย และแต่ละคนก็เป๋นคนตี้ตรงเวลา มีเหตุและผล หื้อความสำคัญกับคนอื่น และประก๋านตี้สำคัญตี้สุด ปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องมีก็คือ เฮาจะต้องมีก๋านพึ่งพาตนเองหื้อนักตี้สุด และมีน้ำใจ๋ ในหลักธรรมกำสอนเนี่ย ปี้น้องต้านผู้ฟัง กำตี้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เฮาจะต้องเป๋นตี้พึ่งของตั๋วเก่าเป๋นอันดับแรก อันใดอะตี้มันทำหื้อได้มา อันใดตี้มันจะทำเฮาได้อยู่ได้กิ๋น กึ๊ดหามัน กึ๊ดหามัน ปี้น้องต้านผู้ฟัง ต่อสู้กับวิถีชีวิต โดยยึดหลักความถูกต้องนะ ซึ่งสอดคล้องกับหลักธรรมเนี่ย ข้อธรรมะตี้เกี่ยวข้องกับคนเฮาทุกคน ก็คือพรหมวิหารสี่ มีเมตตา กรุณา มุทิตา อุเบกขา เมตตามีความฮัก ความปรารถนาดีต่อผู้อื่น หื้ออยู่ดีมีสุข กรุณามีความปรารถนาหื้อเขาป๊นจากความตุ๊กข์ มุทิตา มีความยินดี เมื่อหันคนอื่นเปิ้นได้ดี เปิ้นได้อยู่สุขสบาย ถ้าสังคมชุมชนใดอยู่สุขสบายเหมือนกั๋นทุกครอบครัว ทุกคนเนี่ย ปี้น้องต้านผู้ฟัง สังคมชุมชนนั้นอยู่ม่วน อยู่ม่วน อุเบกขา วางเฉย ปี้น้องต้านผู้ฟัง วางตั๋วเป๋นก๋างนั่นเองนะ หลักธรรมสี่ข้อนี้เป๋นรากฐาน บนกฎของธรรมชาติ เป๋นหลักแห่งความจริง ตี้มนุษย์เฮาตังหลายพึงนำปฏิบัติ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเป๋นหลักแห่งความจริง ตี้มันวุ่นวายอยู่ตึงวันตึงวันเนี่ย เพราะคนตังหลายบ่ยอมฮับความจริง ความจริงนั้นน่ะ ปี้น้องต้านผู้ฟัง มันทำหื้อสังคมชุมชนหมู่บ้านอยู่เย็นเป๋นสุข ในฐานะตี้เฮาเป๋นศรัทธาจาวพุทธ หรือเป๋นพุทธบริษัท ก็จะต้องหันหน้าเข้ามาจ้วยกั๋น จ้วยหยังอะ จ้วยลด จ้วยละ จ้วยเลิก ลดในสิ่งตี้อยากได้อยากมี หื้อปอใจ๋ยินดีในสิ่งตี้ตนเองมี ในสิ่งตี้ตนเองได้ ละในสิ่งตี้มันบ่ดีอะ ปี้น้องต้านผู้ฟัง วันไหนตี้เฮาเผลอพลาดทำไปอะ เฮามากึ๊ดได้ว่า เอ๊ะ มันบ่ดี วันพูกอย่าทำ เลิก เลิกในสิ่งตี้มันมีความจ๋ำเป๋น เป๋นต้นว่าเลิกเที่ยวเตร่ เลิกไปซ้ำซ้อนในสิ่งตี้มันไร้สาระ ในสิ่งตี้มันทำหื้อมัวเมา ลดละเลิกในสิ่งตี้บ่ควรทำ และก็พัฒนาตน หื้อหลุดป๊นจากความมักง่าย พัฒนาตนเอง บ่หื้อหันแก่ตั๋ว พี่น้องต้านผู้ฟัง สิ่งตี้เฮาจะต้องได้ร่วมกั๋นและจ้วยกั๋นทำ จ้วยกั๋นทำ สร้างจิตสำนึกหื้อกับตนเองเป๋นประก๋านแรก จากก๋านตี้ได้นั่งอู้กับต้านตี้เปิ้นมีความฮู้ เปิ้นประสบความสำเร็จในก๋านดำรงตน ก๋านปฏิบัติกิจในชีวิตประจ๋ำวัน ต้านกล่าวไว้ว่า คนเฮาตังหลายเป๋นส่วนนัก ชอบแสวงหาและดิ้นรนแบบทางลัด เป๋นต้นว่าชอบลาภลอย เป๋นลาภตี้ได้มาแบบง่ายๆ บ่ต้องออกแฮง บ่ต้องพึ่งพาตนเอง ได้แก่ก๋านแสวงหาโจค ไปต๋ามสิ่งศักดิ์สิทธิ์ นะ ฮู้ข่าวอะหยังตี้ไหนบ่ได้อะ มีหลายคนเปิ้นบอกว่า โอ้ อันนั้นน่ะ มันเป๋นงมเข็มในน้ำ และบางทีอะ พี่น้องต้านฟัง มันไปจับจังหวะมัน ถ้าเฮายังเมามุ่งหวัง เพื่อจะจ้วยเหลือตนเองด้วยลาภลอยเนี่ย เป๋นต้นว่าก๋านเล่นก๋านพนัน ซึ่งมันจะทำหื้อคนเฮาตังหลายขาดความเพียรพยายาม บ่แก้ปัญหาด้วยตั๋วเก่า อันเนี้ยจะทำหื้อเกิดความเสื่อม ความเสื่อมนั้นจะเกิดขึ้นกับตนเอง เนี่ย พี่น้องต้านผู้ฟัง สิ่งไหนตี้เฮากึ๊ดแล้ว ตี้เฮาทำมาแล้วมันบ่ดี เฮาเลิก เฮาลดละ สิ่งใดตี้มันจะทำหื้อเกิดประโยชน์กับตั๋วเฮา หื้อทำ ด้วยความสุจริตทางใจ๋ ด้วยความจริงใจ๋ เฮาต้องเอาใจ๋ทำ มันจะได้นักได้น้อย บ่ว่า อย่าไปกึ๊ดกะว่าจะต้องร่ำจะต้องรวย พี่น้องต้านผู้ฟัง ถ้ามันจะรวยมันต้องรวย บ่ต้องไปแสวงหาลาภสักการะด้วยอะหยังต่างๆ เนี่ย จะหันได้ว่าปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง เพราะเฮาบ่เลิก เฮาบ่ลด และเฮาบ่ละ เถิงไปหาสิ่งตี้มันเป๋นไปบ่ได้ ก็ได้มีก๋านหลอกลวงกั๋นหลากหลายประก๋านขึ้นในสังคม ต๋ามตี้เฮาได้ยินข่าวอะ พี่น้องต้านผู้ฟัง นักหนาปาปาน เพราะฉะนั้นเฮาจะต้องพึ่งพาตนเอง ใจ๊จิตสำนึก จิตวิญญาณของตนเอง นะ ภูมิปัญญาของตนเอง แสวงหาสิ่งตี้มันเกิดประโยชน์กับตั๋วเฮา ตี้ไม่ทำหื้อตั๋วเฮาอยู่ได้ อย่างอี้เป๋นต้น ภูมิปัญญาแบบพุทธ คือต้องอาศัยประสบก๋ารณ์ โดยก๋านสัมผัส ก๋านกระทำด้วยตนเอง ด้วยสติปัญญา สติปัญญาเนี่ย พี่น้องต้านผู้ฟัง มันอยู่ในตั๋วในต๋นเฮาอยู่ตลอด ความผาสุกจะเกิดขึ้นได้กับตั๋วของเฮา ก็ด้วยตั๋วของเฮาเอง พี่น้องต้านผู้ฟัง ด้วยตั๋วของเฮาเอง บาปบุญคุณโต้ษ โดยเฉพาะความดีงามเนี่ย มันหาซื้อบ่ได้ ถ้าเฮาใค่มีความดีงาม ก็ต้องปฏิบัติด้วยตนเอง เหมือนกับเฮาใค่ได้บุญ ก็ต้องทำบุญ ทำด้วยจิตเลื่อมใสศรัทธา ทำด้วยความเจื้อ ความศรัทธาของตนเอง ทำแล้วก็บ่ใจ้ว่าหวังอันนั้นหวังอันนี้ พี่น้องต้านฟัง ทำไปเรื่อยๆ แล้วในที่สุดผลบุญจากก๋านกระทำความดีงามของเฮานั้น จักหื้อผล ทำหื้อมีความสำเร็จในก๋านปฏิบัติกิจ โดยเฉพาะตี้เฮาได้ยินกั๋นบ่อยๆ เนี่ย ในฐานะตี้เฮาเป๋นจาวพุทธ บ่ว่าจะอยู่ในสถานะไหน พื้นที่ไหน สิ่งตี้เฮา ได้ยินได้ฟังอยู่ตลอดก็คือศีลห้าข้อ ศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง มันมีมาตั้งแต่สมัยพุทธกาลแล้ว มันมีมาหมดแล้ว ปี้น้องต้านผู้ฟัง แล้วบ่มีก๋านเปลี่ยนแปลง บ่มีก๋านปฏิรูป ปรับเปลี่ยน เสริม หรือว่าเพิ่มอันนั้นอันนี้ มีมาอย่างใดก็มาอย่างนั้นตลอดเถิงปัจจุบันเนี่ย ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า ถ้าใผนำเอาศีลตึงห้าข้อเนี่ยปฏิบัติได้ ก็จะทำหื้ออยู่เย็นเป๋นสุข กิ๋นได้นอนหลับ กิ๋นได้นอนหลับ บ่ฝันฮ้าย สิ่งบ่ดีย่อมจักมาบังเกิดบ่ได้ มันเป๋นก๋ำแปงเถิงเก้าจั๊นแล้วนะ ปี้น้องต้านผู้ฟัง ศีลห้าข้อเนี่ย ตี้จะกดเกิ้งเอาสิ่งตี้เลวร้าย อุบาทว์ภัยเสนียดจัญไรตังหลาย ไปไก๋จากตั๋วเฮา อันนี้ก็นำมาฝาก นำมาฝาก กำบ่าเก่าวันนี้ ก่อนจะสิ้นปี๋เนี่ย ปี้น้องต้านผู้ฟัง หื้อต้านนำปฏิบัติเต๊อะ กำว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ อันเนี้ยต้านท่องไว้ในใจ๋ ตลอดจ๋นสิ้นปี๋เนี่ย บ่กี่วันสิ้นปี๋แล้ว ในช่วงอาทิตย์เนี่ย ท่องจ๋ำไว้หื้อได้ อู้เปิ้นฮักยากนักจักหวัง อู้เปิ้นจังกำเดียวก็ได้ สิ่งไหนตี้มันบ่ดีอู้จะไปอู้ อันใดตี้มันบ่ใจ้เรื่องของเฮาก็จะไปสนใจ๋ จะไปอู้ จะไปได้ยินกำเหนือไปว่ากำตางใต้ ได้ยินกำตางใต้เอามาว่าตางเหนือ มันบ่ดี คนโบราณเปิ้นว่า อันนี้เป๋นกำบ่าเก่าตี้มีคติเตือนใจ๋ หมายถึงว่าทุกอย่างอะ ปี้น้องต้านผู้ฟัง จะอยู่ตี้ปาก ความตุ๊กข์ความยากตี้เฮาจะปะ ก็ขึ้นอยู่กับปากของเฮา ความสุขจะเกิดขึ้นก็ขึ้นอยู่กับปากของเฮา อันนี้ก็เอามาฝากไว้ ก่อนจะเสี้ยงปี๋เนี่ย ปี้น้องต้านผู้ฟัง อู้เปิ้นฮัก ยากนักจักหวัง อู้เปิ้นจัง กำเดียวก็ได้ บุญและความดีบ่มีขาย บาปกรรมก็หาซื้อบ่ได้ และก็ปรับเปลี่ยนก็บ่ได้ แก้ก็บ่ได้ตวย เพราะมันเกิดจากก๋านกระทำ คนผู้ใดก่อกรรมกระทำชั่วหยาบ บาปหนานัก บ่ฮู้จักทำดีเปื้อชีวิต สร้างแต่บาปเวรกรรม หันเปิ้นคนอื่นทำดี ก็มองผ่อเป๋นเรื่องผิด ครูบาอาจ๋ารย์เปิ้นบอกว่าคนประเภทนี้เปิ้นฮ้องว่าเหมือนกับคนต๋าบอด เป๋นคนตี้เบาปัญญา หันเปิ้นทำความดี มองเป๋นเรื่องบ่ดีอะ ปี้น้องต้านผู้ฟัง ดูถูกเปิ้น ว่าหื้อเปิ้น สิ่งตี้บ่มีนำเอามาอู้ นั่งอยู่ตี้เดียวอู้ไปเลย อันเนี้ยก็มาฝากไว้ ในช่วงจะสิ้นปี๋เนี่ย สิ่งตังหลายตี้กล่าวมา ถ้ามันบ่ดี ก็บ่ต้องเอาตวยไปในปี๋ใหม่ ปี๋ 2567 หื้อเอาขว้างอย่างปี๋ 2566 นี้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสารธรรมกำบ่าเก่า จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เป๋นแม่ข่ายหลัก ตี้นำเอาสารธรรมและอะหยังต่างๆ เนี่ย ตี้มีประโยชน์ ฟังง่าย สามารถนำปฏิบัติได้ จากตี้ต่างๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังเถิงบ้านเถิงจอง เป๋นสถานีวิทยุของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ในช่วงจะสิ้นปี๋ 2566 จะย่างเข้าสู่ปี๋ 2567 ทุกวัดก็จะมีก๋านเจริญพระพุทธมนต์ เปิ้นฮ้องว่าสวดมนต์ข้ามปี๋ สวดมนต์ข้ามปี๋ ตี้วัดละอ้อนี่ก็จะมีสวดมนต์ข้ามปี๋ ในวันตี้ 31 โดยจะเริ่มตั้งแต่น่าจะ 3 ทุ่มเป๋นต้นไป 3 ทุ่มเป๋นต้นไปก็จะมีก๋านสวดมนต์ข้ามปี๋ ในวันตี้ 31 นั้นเป๋นวันดีเน่อ ปี้น้องต้านผู้ฟัง เป๋นวันดีตี้สุดของปี๋ เพราะฉะนั้นก็ขอเจิญปี้น้องต้านผู้ฟังตังหลาย ได้ร่วมกั๋นบำเพ็ญศีลภาวนา และก็ไปร่วมกั๋นสวดมนต์ข้ามปี๋ ใผอยู่ใก้วัดไหนไปวัดหั้น รอบนอกเนี่ย ปี้น้องต้านผู้ฟัง มันจะมีวัดเป๋นของใผของมัน อย่างวัดแม่ปงก็มีศรัทธาของวัดพระนอนแม่ปง วัดดอยปานกก็จะมีศรัทธาของวัดดอยปานก วัดดอยจอมแจ้งก็จะมีศรัทธาของวัดดอยจอมแจ้ง วัดใหม่มงคลชัยห้วยบอนก็จะมีศรัทธาหมู่บ้านห้วยบอน อันนี้ยกตั๋วอย่างว่าเฮาอยู่บ้านไหนก็ไปวัดหั้นน่ะ ประก๋านแรกเป๋นก๋านหื้อก๋ำลังใจ๋แด่ป้ออาจ๋ารย์ ป้อแก่วัด พระเถระครูบาอาจ๋ารย์ หันศรัทธาทายกทายิกา ศรัทธาสันนิบาตตานข้าว มาร่วมกั๋นสวดมนต์ข้ามปี๋ เป๋นจ๋ำนวนหลายจ๋ำนวนนัก เกิดความภาคภูมิใจ๋ แต่ถ้าเป๋นไปได้ก็ตั้งต้นผ้าป่าสักต้น ไว้ตี้ในก๋างวิหารหั้น ก็บริจาคปัจจัยคนละเล็กละน้อย ปี้น้องต้านฟังต๋ามก๋ำลังของใผของมัน เปื้อมอบถวายหื้อพระครูบาอาจ๋ารย์เป๋นค่าน้ำค่าไฟนะ อันนี้ก็เจิญจวนเน่อ ใผอยู่ใก้วัดไหนก็ไปวัดหั้น ตี้วัดละอ้อนี่ก็จะจัด โดยจะเริ่มตั้งแต่เวลา 3 ทุ่มเป๋นต้นไป ตี้วัดละอ้อต๋อนนี้ก่ำลังผลิตเตียน ต๋ามส่งท้ายปี๋เก่า แล้ววันตี้ 1 ก็คือเริ่มตั้งแต่เตี้ยงไป ตี 1 เป๋นต้นไปก็จะตางเตียนต้อนฮับปี๋ใหม่เนาะ เจิญเน่อ ปี้น้องต้านผู้ฟัง และสิ่งตี้ลืมบ่ได้ก็คือทะนุบำรุงสถานี จ้วยกั๋นคนละเล็กละน้อยต๋ามก๋ำลังของใผของมัน แล้วก็แจ้งมาตางรายก๋าน ป้อหลวงจะได้ประชาสัมพันธ์ผลบุญอันนี้หื้อปี้น้องต้านผู้ฟัง อันนี้เกิดประโยชน์แน่นอน อันนี้ก็นำเรียนแล้วก็แจ้งหื้อปี้น้องต้านผู้ฟังได้ฮับทราบ อันศีลธรรมนำคนหื้อป๊นตางผิด หื้อฮู้จักกึ๊ด หื้อฮู้จักทำ หื้อฮู้จักสำนึก อันเนี้ยได้จื้อว่า นำคนหื้อป๊นตางผิด คนเฮาทุกคน ปี้น้องต้านผู้ฟัง เฮาจะต้องฮู้จักกึ๊ด เฮาจะเยียะหยัง เฮาต้องกึ๊ดก่อนตี้เฮาจะทำ เวลาเฮาจะทำอะหยัง ปี้น้องต้านฟัง เฮาก็ต้องพิจารณาว่ามันเกิดประโยชน์อย่างใด บ่เกิดประโยชน์อย่างใด มันไปเบียดเบียนใผพ่อง ทำหื้อใผเดือดร้อนพ่อง กระทบกระเทือนเถิงตั๋วเก่าก่อ ถ้ามันบ่กระทบกระเทือนเถิงใผ แม้นว่าตั๋วเองทำไปแล้วบ่เดือดร้อน คนอื่นก็บ่เดือดร้อน ก็ทำไป หื้อฮู้จักสำนึก เฮาก็จะต้องกึ๊ดอยู่ตลอดว่า เอ๊ะ วันนี้เฮาทำอันนี้ไป อันนั้นไปนี่ มันดีก่อ ถ้า ถ้าเฮากึ๊ดว่ามันดี ทำไปติ๊กๆ ปี้น้องต้านผู้ฟัง มันก็จะเป๋นประโยชน์กับตนเอง แม้นใผจะว่าจาใดก็จ้าง ถ้าเฮามั่นใจ๋ว่าเฮาทำดีแล้ว อันศัตรูหมู่คนพาล มักจะคอยทำกอกกิ้งดั่งลิงลอก มักจะอู้ย้อนยอกไปมา บ่จริงใจ๋ เป๋นคนตี้บ่แน่นอน อันเนี้ยมันเป๋นธรรมดา ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า ในสังคมชุมชนใดก็ต๋าม มันจะต้องมีคนดีกับคนบ่ดีนี่อยู่กู้กั๋น มีเปื้อนคนนึ่งบอกว่า โอ้ ป้อหลวง ถ้าคนไหนดีล้ำไปนะ บ่ดีเน่อ เฮาก็ โห มันเป๋นจาใดอะ ต๋ายฟ้าผ่า โห อั้นแสดงว่าเฮาต้องทำไห้พ่องก้ายเนาะ เถียงกับมัน เนี่ย ปี้น้องต้านผู้ฟัง ในสังคมชุมชนใดก็ต๋าม มันจะมีตึงคนดีคนบ่ดี อยู่ค้ากั๋นไป อยู่ค้ากั๋นไป แต่เฮาอย่าไปสนใจ๋ ใผจะดีบ่ดีเฮาบ่สนใจ๋ เพราะมันเป๋นเรื่องของเขา ถ้าทุกคนกึ๊ดอย่างเนี้ย ปี้น้องต้านผู้ฟัง สังคมชุมชนจะอยู่ได้อย่างมีความสุข คนไร้ความคิด คนตี้ไร้ความคิดเนี่ย ชอบคิดในสิ่งตี้ตรงกั๋นข้ามนะ ปี้น้องต้านผู้ฟัง ชอบก่อความสับสนนะ คนตี้ไร้ความคิด ชอบคิดในสิ่งตี้บ่ดีนะ ยุหื้อเปิ้นผิดเถียงกั๋น หันเปิ้นผิดเปิ้นเถียงกั๋นแล้วมันชอบ ชอบ เปิ้นฮ้องว่าคนไร้ความคิด ชอบอู้ในสิ่งตี้บ่ดี ชอบอู้ในสิ่งตี้บ่มีนะ เอามาอู้ได้เป๋นตุ๊เป๋นตะ บ่เอากำสอนในตางพุทธศาสนา มาประดับสติปัญญา คนประเภทนี้ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวว่ามันจะทำหื้อสังคมนั้นน่ะ ลำเค็ญ ทุกข์เข็ญทั่วหน้า บ่สุขใจ๋ จะมีความขุ่นมัวในใจ๋ของตั๋วมันเนี่ยอยู่ตลอด อยู่ไหนมีความสุข คนประเภทนี้ บ่มีความสุขตางก๋าย และบ่มีความสุขตางใจ๋ ในตี้สุดสิ่งตี้บ่ดีตังหลายตี้มันก่อขึ้นเนี่ย ปี้น้องต้านผู้ฟัง จะเข้าหาตั๋วมันเอง เหมือนกับตี้เกยอู้ไว้ คนตี้มันว่าหื้อเปิ้น วันใดถ้ามันบ่ได้ว่าหยังหื้อใผ มันอยู่บ่ได้กิ๋นบ่ลำ นอนก็บ่หลับ ว่าเข้าว่าเข้า บ่มีใผฟัง มันเหลือแฮงเนี่ย ปี้น้องต้านผู้ฟัง ต๋ายอกแตก เพราะมันกั๊ดต๋าย เนี่ย หื้อระวัง คติเตือนใจ๋ สังคมใดอยู่ร่วมกั๋นแบบขาดน้ำใจ๋ หรือแล้งน้ำใจ๋ บ่มีความจริงใจ๋หื้อกั๋น สังคมนั้นเป๋นเหมือนกับอยู่โลกแคบ เหมือนกับอยู่โลกแคบ อยู่ม่วนอึดอัด ความจริงมีจริง มันหนีบ่ป๊น ความจริงก็เป๋นความจริงอยู่วันค่ำอะ ปี้น้องต้านผู้ฟังต้องยอมฮับ อย่าเป๋นคนเห็นแก่ตั๋ว อย่าเป๋นคนสกปรก คนสกปรกก็คือคนตี้คบบ่ได้ ต่อหน้าไปอย่าง ลับหลังไปทำอย่าง เปิ้นฮ้องคนสกปรก ต่อหน้านี่สรรเสริญเยินยอ ลับหลังเล่า เปิ้นฮ้องคนสกปรก คนเฮาอยู่ตวยกั๋นในสังคม ครูบาอาจ๋ารย์ต้านกล่าวว่า หื้อปลูกไมตรี หื้อฮักกั๋น หื้อมีความสมัครสมาน สมานฉันท์ปรองดอง พริกบ้านเหนือเกลือบ้านใต้ อันใดตี้มันบ่ดีก็เสื่อมสอน ติเตือนบอกหื้อกั๋น เปิ้นฮ้องว่าติเปื้อก่อ และแถมน้อยคนตี้เฮาเตือนเฮาบอกเขาจะได้สำนึกว่า โอ้ อันนั้นมันเป๋นคนตี้มีความจริงใจ๋กับเฮา หันอันใดตี้เฮาผิดพลาดไปหน้อยมันก็มาบอก ถ้ามันบอกอาจมีปัญหาเกิดขึ้นกับตั๋วเฮาได้ อย่างนี้เป๋นต้น สร้างบุญกุศลไปเรื่อยๆ จะไปหื้อมันรวย สร้างไปเรื่อยๆ ต๋ามฐานะของตนเอง โดยตนเองบ่เดือดร้อน คนอื่นก็บ่เดือดร้อน ทำไปเรื่อยๆ ก่อนจะหลับจะนอนก็ไหว้พระสวดมนต์ ระลึกถึงสิ่งตี้เฮาทำในประจ๋ำวัน อันไหนตี้มันบ่ดีอย่าไปกึ๊ด ไหว้พระสวดมนต์แล้วก็ตรวจน้ำหื้อเจ้ากรรมเจ้าเวรสรรพสิ่งสรรพสัตว์อะหยังตังหลายเนี่ย หื้อเขาเหล่านั้นได้มีความสุขเหมือนกั๋นทั่วหน้า คนตี้มีตั๋วมีต๋นยังเป๋นคน ก็หื้อพบปะแต่สิ่งตี้ดีๆ สรรพสิ่งตังหลายตี้ต๋ายไปแล้ว ก็หื้อจิตวิญญาณไปสู่ตี้สุคติ ตรวจน้ำหื้อเขา ทำอย่างอี้ตึงวันตึงวัน ปี้น้องต้านผู้ฟัง มันเป๋นพละกุศล มาเถิงตั๋วเฮา ทำหื้อเฮากิ๋นได้นอนหลับ บ่ฝันฮ้าย อันนี้ก็นำมาฝากก่อนจะสิ้นปี๋ ก๋านทำงานเพื่อมีประสิทธิภาพนั้น จ๋ำเป๋นจะต้องมีเปื้อน หรือมิตรสหาย หรือผู้ร่วมงานตี้ดี หากมีเปื้อน หรือมิตรสหายตี้ดี ก็จะทำหื้อกิจก๋านนั้นๆ มีความรุ่งเรือง มีความเจริญก้าวหน้า แต่หากมีเปื้อน หรือมิตรสหายตี้บ่ดี อันนั้นน่ะ ปี้น้องต้านผู้ฟัง มันจะปาเฮาปะกับความล่มจ๋ม หรือว่าความล่มจ๋มจะตวยมานะ เพราะฉะนั้นเฮาจะต้องมั่นใจ๋ในตนเอง มีสติปัญญาอยู่กับตั๋วเอง สิ่งไหนตี้เฮาหันว่า เอ๊ะ มันทำกั๋นแล้วมันเบียดเบียนคนนั้น เบียดเบียนคนนี้ บ่ทำหื้อใผเดือดร้อน ตั๋วเฮาก็บ่เดือดร้อน ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง แข่งอะหยังแข่งได้ แข่งบุญวาสนานั้น โบราณอาจ๋ารย์กล่าวไว้ว่า แข่งกั๋นบ่ได้ มันแข่งกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง บุญวาสนาของคนเฮาเนี่ยแข่งกั๋นบ่ได้นะ เหมือนกับมีนิทานเรื่องนึ่งเมินมาแล้ว ได้มีพระฤๅษี เป๋นผู้ฮู้ญาณองค์นึ่ง นั่งปฏิบัติศีลภาวนาอยู่ในขณะตี้นั่งสมาธิเข้าญาณอยู่นั้น ได้มีภาพปรากฏว่าภายในบ่กี่วันตังหน้าเนี่ย นายสารถีคนเลี้ยงม้าเลี้ยงจ๊างของพญาเจ้าเมือง เมืองนึ่งจะต้องได้เป๋นพญาเจ้าเมืองเนาะ จะต้องได้เป๋นพญาเจ้าเมือง เมื่อฮู้ด้วยญาณ ปี้น้องต้านผู้ฟัง ก็สยองขึ้นบนอากาศ มาปรากฏร่างหื้อนายสารถีคนเลี้ยงจ๊างและเลี้ยงม้าของพญาเจ้าเมืองเมืองนั้น ตึงศรีภรรยาหัน ซึ่งสองสามีภรรยาก่ำลังกระเตรียมข้าวป๋าอาหารเปื้อจะนำไปถวายแก่สมณพราหมณ์องค์นึ่งนอกตั๋วเมือง เมื่อพบปะกับพระฤๅษีมายืนอยู่หน้าบ้านของตั๋วเก่าก็ดีใจ๋ ว่าเจ๊าวันนี้เฮาต้องออกไปนอกตั๋วเมืองละ เพ ราะมีพระฤๅษีมายืนอยู่หน้าบ้านนี่นะ เมื่อกึ๊ดได้ก็จวนกั๋นนำเอาข้าวป๋าอาหารนั้นถวายพระฤๅษี เมื่อพระฤๅษีฮับแล้วก็หื้อปอน และก็มอบอาหารคาวหวานนั้นคืนหื้อกับสองสามีภรรยา และก็กล่าวบอกกับสองสามีภรรยาว่า หื้อสูเจ้าตึงสองคนเนี่ยเตรียมตั๋วเตรียมใจ๋ไว้หื้อพร้อม และถ้าบ่จ๋ำเป๋นห้ามออกจากประตู๋เมืองไปไหนเด็ดขาด เพราะแถมบ่กี่วันตังหน้านี่เจ้าตึงสองสามีภรรยาจะได้เป๋นพญาเจ้าเมือง ตั้งแต่เวลานี้เป๋นต้นไปจงพักผ่อนกั๋นหื้อสบาย บ่ต้องกังวล บ่ต้องกึ๊ดหยังเน่อ นะ บ่หื้อไปหั้นไปนี่ กล่าวเสร็จพระฤๅษีก็เหาะขึ้นบนอากาศกลับไปยังอาสมในป่าหิมพานต์ของตนเอง หลังจากนั้นแถมบ่เมินเต้าใด ปี้น้องต้านผู้ฟัง ได้มีพญาเจ้าเมืองแถมเมืองนึ่งยกทัพมาล้อมเมือง และก็ได้ทำก๋านเข่นฆ่าอำมาตย์เสนาทหารตี้อยู่รอบเมือง ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก ส่วนตี้บ่ต๋ายก็ปากั๋นหนี จาวบ้านจาวเมืองก็ปากั๋นหนีต๋าย พ่องก็ข้ามน้ำ พ่องก็เข้าป่า สร้างความโกลาหลเป๋นอย่างมาก ความนี้ทราบเถิงพญาเจ้าเมือง ก็ได้ฮับสั่งหื้อสองสามีภรรยาคนเลี้ยงจ๊างมาเข้าเฝ้าเป๋นก๋านด่วน เมื่อสองสามีภรรยาได้ฮับกำสั่ง ก็ฟั่งเดินทาง ปี้น้องต้านผู้ฟัง มาเข้าเฝ้าพญาเจ้าเมืองตี้ต๊องพระโรง เมื่อสองสามีภรรยาเดินทางเถิงต๊องพระโรง พญาเจ้าเมืองพร้อมมเหสีก็ถอดเครื่องทรง เครื่องนุ่งห่ม เครื่องแต่งกายของตนเอง แล้วก็เอาสวมหื้อสองสามีภรรยาคนเลี้ยงจ๊างเลี้ยงม้า พร้อมประกาศเต๋มต๊องพระโรง หื้อหมู่เสนาอามาตย์ตังหลายฮับทราบว่า บัดนี้ข้าได้ยกบ้านยกเมืองพร้อมข้าราชสมบัติทุกอย่าง หื้อสองสามีภรรยาคนเลี้ยงจ๊างเลี้ยงม้าของข้าตึงสองคนนี้ เพื่อหื้อเขาตึงสองคนนี้เป๋นพญาเจ้าเมืองครองราชสมบัติแตนข้าตั้งแต่บัดนี้เนาะ ประกาศเต๋มบ้านเต๋มเมือง พร้อมกั๋นนั้นพญาเจ้าเมืองกับมเหสี หลังจากถอดเครื่องทรงของตนออก และก็นำเอาชุดเสื้อผ้าของสามีภรรยาคนเลี้ยงจ๊างมาสวมใส่ และก็เดินออกจากต๊องพระโรง ปะปนกับคนตังหลาย แอบหนีออกจากเมืองไป ฝ่ายสองสามีภรรยา เมื่อตั้งสติได้ ปี้น้องต้านผู้ฟัง นึกเถิงพระฤๅษีตี้เปิ้นมาบอกไว้ล่วงหน้าแล้ว ก็ปากั๋นตั้งสติ กึ๊ดว่าจะทำประก๋านใด ปรึกษาหารือกั๋นสองสามีภรรยา เสร็จแล้วก็สั่งหื้อเสนาอามาตย์ตี๋ก๋อง ปี้น้องต้านผู้ฟัง ตี๋ก๋อง คนสมัยก่อนนี่เปิ้นจะตี๋ก๋องกับตี๋กะลก ถ้าเฮาได้ยินเสียงกะลกก้ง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  เฮาจะไปละ ไปตี้เปิ้นตี๋หั้น ผู้ใหญ่ลี ป้อแก่บ้าน ป้อกำนัน ครูบาวัดวาอาราม ครูบาอาจ๋ารย์สมัยโบราณนะ ปี้น้องต้านผู้ฟัง ถ้าเป๋นวัดนี่เปิ้นจะตี๋ก๋อง ตี๋ก๊องเนาะ ตี๋ก๊อง มง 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 ก็มันก็ตี๋ก๋อง ตุ้ม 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 แสดงว่าเปิ้นต้องมีกิจอะหยังอย่างใดอย่างนึ่งนะ อันนี้ก็ตี๋ก๋องเสียงดังสนั่น เมื่อจาวบ้านจาวเมืองได้ยินเสียงก๋องดังสนั่น คนตังหลายก็ปากั๋นมาประชุมชุมนุมกั๋นตี้ท้องพระโรง เมื่อคนตังหลายมาพร้อมกั๋นแล้ว ปี้น้องต้านผู้ฟัง คนมาพร้อมกั๋น เขาก็ประกาศว่า ถ้าจาวบ้านจาวเมืองตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า จ้วยกั๋นฮักษาบ้านเมืองนี้ได้ ผู้ใดมีอาวุธอะหยังก็หื้อเอามา บ่ว่าจะเป๋นขบกจอบเสียม มีดมุย ไม้หลัวไม้ฟืน ก็ใจ๊ได้หมด เป๋นอาวุธ ตะไห ตะไลปาก น้ำคุ อย่างเนี้ย เอามาเป๋นอาวุธได้หมด เพื่อเฮาจะต่อสู้กับศัตรู๋ จาวบ้านจาวเมืองก็ปากั๋นปิ๊กบ้านปิ๊กจอง ใผมีหยังก็เอามาแหละ ปี้น้องต้านผู้ฟัง เมื่อมาพร้อมกั๋นหมดแล้ว ก็ฟังประกาศจากพญาเจ้าเมืองคนใหม่เนาะ เปิ้นก็บอกว่าถ้าเฮาจ้วยกั๋นตี๋เอาบ้านเอาเมืองเฮาคืนได้ ชนะศัตรู๋หมด ราชสมบัติมีอะหยังพ่อง บ่ว่าจะเป๋นแก้วแหวนเงินคำ ตี้มีในต๊องพระคลัง เฮาจะมาจัดสรรแบ่งปั๋นกั๋นหื้อเต้ากั๋นหมดอี้นะ อู้จาวบ้านจาวเมืองฮู้ จาวบ้านจาวเมืองตังหลายก็ปากั๋นมีก๋ำลังใจ๋แล้วก็ดีใจ๋ละ ว่าต่อไปในบ้านในเมืองเฮานี่บ่มีคนฮ้ายละ บ่มีศัตรู๋ละ มาตี๋ เพราะเฮาสามัคคีกั๋น จากนั้นจาวบ้านจาวเมืองก็ปากั๋นแหละ ปี้น้องต้านผู้ฟัง บ่ว่าละอ่อนคนใหญ่ ปากั๋นไซโยโห่ร้อง ใผมีหม้อแก๋ง หม้อนึ่งข้าวเต๋าไฟ เอาตี๋ กุ้งกุ้งกั้งกั้งแหละ ปี้น้องต้านผู้ฟัง มีจอบมีเสียมก็เปียไป เอาปากั๋นโห่ร้อง ทำหื้อหมู่ข้าศึกตังหลายบ่ตันได้ตั้งเนื้อตั้งตั๋ว เพราะเขากึ๊ดบ่เถิง พ่องก็ถูกฆ่าต๋าย พ่องก็วิ่งหนี ทำหื้อก๋องทัพฝ่ายศัตรู๋แตกหนีกั๋นกระจัดกระจาย เพราะเขาบ่ฮู้ เนี่ย ตี้เปิ้นว่าแข่งอะหยังแข่งได้ แข่งบุญแวดวาสนานั้นแข่งกั๋นบ่ได้ ในตี้สุดป้อจายตี้เป๋นคนเลี้ยงจ๊างเลี้ยงม้าของพญาเจ้าเมืองก็ได้เสวยเมืองนั้น ในช่วงนึ่งอะ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้นำมาเล่ามาอู้สู่ฟัง มันเป๋นปุคคลาธิฐานธรรม ตี้โบราณอาจ๋ารย์สมัยก่อน เปิ้นเล่าเปิ้นอู้ และเปิ้นนำปฏิบัติ ก๋านสมัครสมานสามัคคี บ่แบ่งพรรคแบ่งพวก บ่เป๋นก๊กเป๋นเหล่า บ่เป๋นพวกคนนั้น บ่เป๋นพรรคคนนี้ บ่สร้างความแตกแยกหื้อเกิดขึ้นกับสังคมชุมชน มันจะเป๋นผลดี จะทำหื้อข้าศึกหรือสิ่งบ่ดีจะเข้ามาในสังคมชุมชนของตนเองบ่ได้ จาวบ้านจาวเมืองจะอยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ แต่ถ้าเฮายังมาเมาชิงดีชิงเด่น แก่งแย่งชิงกั๋น กั๋วกั๋นเหลือ กั๋วกั๋นล้ำ กั๋วกั๋นได้ กั๋วกั๋นมี โดยบ่มีความสมัครสมานสามัคคี บ่ปันจิตปันใจ๋หื้อกั๋น บ่ยอมฮับเหตุผลของคนอื่น แบ่งก๊กแบ่งเหล่าถือตั๋วแน่ บ่แก้ไขในสิ่งตี้แย่ๆ ในตี้สุดคนบ้านอื่นเมืองอื่นก็จะมาครองเมือง อย่างตี้กล่าวมาแล้ว อย่างนิทานตะกี้ อันนี้เป๋นเรื่องจริงนะ ปี้น้องต้านผู้ฟัง ตี้เกิดขึ้นกับชีวิตของคนเฮาในยุคปัจจุบัน หลายๆ คนตี้เปิ้นเป๋นผู้มีภูมิปัญญา เปิ้นเป๋นปราชญ์ มีความฮู้ความสามารถ ตี้จะบริหารราชก๋านบ้านเมือง อย่างนิทานตี้กล่าวไปแล้วนี้ได้ แต่ก็บ่ได้เป๋นฝ่ายบริหาร เพราะหยัง เพราะเมา แบ่งหมู่แบ่งพรรคแบ่งพวก ทำหื้อบ่มีความสมัครสมานสามัคคี ก็เลยตกเป๋นเมืองของคนอื่นน่ะ เป๋นเมืองของศัตรู๋อะ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้มาฝาก ก๋านบำเพ็ญซึ่งตานนั้น ปี้น้องต้านผู้ฟัง ก็คือก๋านหื้อตาน ก๋านหื้อตานโดยตั้งอกตั้งใจ๋ เปื้อจะหื้อตาน หรือหื้อตานด้วยความเลื่อมใสศรัทธา นะ ด้วยความเจื้อในจิตสำนึก ว่าบัดนี้เฮาจะหื้อตานละ ด้วยความบริสุทธิ์ใจ๋ของเฮา เมื่อเฮาตานแล้วเนี่ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้เกิดขึ้นกับจิตใจ๋ของทุกคน ตี้มีความเลื่อมใสศรัทธา เมื่อต้านทำแล้วตานแล้ว จิตใจ๋จะสะอาดผ่องแผ้ว จะบังเกิดความอิ่มอกอิ่มใจ๋ เวลาตี้เฮานึกเถิงตาน ก็จะมีความปลาบปลื้มปีตินะ จะมีความปลาบปลื้มปีติ ก๋านหื้อตานด้วยความเลื่อมใสศรัทธา ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า จะทำหื้อเป๋นผู้ตี้มีความมั่งคั่ง มั่นคง ในปายหน้าจักเป๋นผู้ตี้มีทรัพย์สมบัติ ก๋านหื้อตานโดยความเคารพอ่อนน้อมละมุ่นละม่อม จักเป๋นผู้ตี้มีบุญปารมี ด้วยบุญแห่งก๋านหื้อตาน ลูกหลานญาติมิตรก็เจื้อฟัง สอนง่าย บ่เป๋นคนดื้อรั้น เป๋นคนดีของป้อของแม่ ของปู่ของต๋าของยาย ของปี้ของน้อง ของวงศ์ตระกูล ก๋านตี้คนเฮาตังหลายหื้อตานนั้นนะ ปี้น้องต้านผู้ฟัง ด้วยความเลื่อมใสศรัทธา เป๋นก๋านตานตี้เกิดจากใจ๋ เกิดจากใจ๋ตี้บริสุทธิ์ของตนเอง ใจ๋ตี้สะอาดผ่องใส ก๋านหื้อตานดังกล่าวมานี้ เป๋นตี้มาแห่งบุญ ทำหื้อเกิดความเจริญก้าวหน้า ทำมาหากิ๋นก็มีความเจริญรุ่งเรือง ด้วยผละอานิสงส์แห่งก๋านหื้อตาน ด้วยความเจื้อเลื่อมใสศรัทธา ทำหื้อคนผู้นั้นเป๋นตี้ฮักแก่คนตังหลาย เตปาฮักตังหลาย ผู้ตี้ได้ปบได้ปะได้หัน ถ้าเป๋นผู้ใหญ่ก็จะเป๋นคนตี้น่านับถือ น่าเคารพ คนเฮาตังหลาย ปี้น้องต้านผู้ฟัง จะเยียะจะทำอะหยัง ถ้าทำด้วยความตั้งใจ๋แล้ว ย่อมจะเกิดผล ก็คือความสำเร็จ หรือจะต้องมีผลต๋ามมา เหมือนน้ำจืมทรายบ่ขาด บ่แห้ง บุญจักสำเร็จไปด้วย ก๋านแสดงความยินดีชื่นชมในความดีของคนอื่น อย่างอี้ก็ได้บุญ ปี้น้องต้านผู้ฟัง เป๋นต้นว่าหันเปิ้นทำความดี อนุโมทนาสาธุ สาธุ ได้บุญ ได้บุญ และก็ความเจื้อตี้ลบหลู่บ่ได้ ปี้น้องต้านฟัง ฟังไว้ใจ้ว่าใส่บ่าแบกหาม สิ่งตี้บรรพบุรุษปู่ย่าต๋ายายของเฮาปฏิบัติสืบต๋ามกั๋นมา อู้เถิงสิ่งตี้เป๋นสิริมงคล เป๋นต้นกำว่าสะเดาะเคราะห์ ก๋านสืบจะต๋า ปู๋จาโจ้ อะหยัง อะหยังต่างๆ วันเนี้ย ปี้น้องต้านผู้ฟัง ก็จะมาอู้เถิงก๋านสะเดาะเคราะห์สืบจะต๋า ในอดีตก๋าลเมินมาแล้ว มีละอ่อนคนนึ่ง อายุประมาณ 5-6 ขวบ หรือว่า 5-6 ปี๋ มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง เวลาต๋อนเย็นๆ ได้มีสองสามีภรรยาปาเอาลูกของตั๋วเก่าไปเดินเล่น ขณะตี้ก่ำลังเดินทางกลับบ้านได้ผ่านหน้าป้อหมอคนนึ่ง เวลานั้นน่ะ ปี้น้องต้านผู้ฟัง ป้อหมอก็มานั่งฮับลมหนาวอยู่ตี้ระเบียงหน้าบ้าน เมื่อหันคนตึงสามเดินผ่านก็ฮ้องตั๊ก อ้าว ไปไหนมา มา ขึ้นมาแวะกิ๋นน้ำกิ๋นหนอง มานั่งบนบ้านก่อน ด้วยความตี้เกรงอกเกรงใจ๋ ปี้น้องต้านผู้ฟัง ซึ่งป้อหมอคนนี้เป๋นตี้เคารพนับถือของคนในบ้านในเมือง เมื่อสองสามีภรรยาได้ยินเสียงเอิ้นตั๊กอย่างอั้นจะบ่แวะเนาะ เกรงใจ๋ ด้วยความตี้เคารพนับถือ ซึ่งป้อหมอคนนี้บ่ใจ้คนธรรมดา เป๋นคนตี้เปิ้นเคารพนับถือกั๋นตึงเมือง ก๋านจะปบจะปะก็บ่ใจ้เรื่องง่าย ก็เลยปากั๋นแวะ และเมื่อเดินขึ้นไปนั่งบนระเบียงบ้านเปิ้นก็ได้สนทนาผ่อดวงจะต๋าหื้อตั๋วเก่าและก็ลูก สักพักนึ่งป้อหมอก็ตั๊กว่าลูกของเจ้าตึงสองมีเคราะห์หนักจะต้องต๋าย มีอันเป๋นไปภายใน 7 วันตังหน้านี่ สองผัวเมียก็พยายามหื้อป้อหมอทบทวน ทบทวน ต๋ามตำรับต๋ำรา ผ่อหลายรอบ ก็ตั๊กอย่างเก่า ทบทวนหลายรอบ ก็ตั๊กอย่างเก่าอะ ปี้น้องต้านผู้ฟัง ทำหื้อบ่ม่วนใจ๋ ต่อมาวันถ้วนเจ็ด จวนจะเตี้ยง บ่หันมีอะหยังเกิดขึ้น สองสามีภรรยาก็พยายามดูแลลูกของตนเองบ่หื้อคลาดสายต๋า หลังจากนั้นเป๋นเวลาช่วงบ่าย เย็นๆ ปี้น้องต้านผู้ฟัง สองสามีภรรยาก็ม้อยหลับ เฝ้าลูกมาวันค่ำ วันตี้หมอตั๊กมาจ๋นเถิงวันเนี้ย บ่ได้หลับได้นอนดีนะ หมอก็ผ่อหาลูกตึงวัน ในขณะตี้สองสามีภรรยาม้อยหลับไป บ่ฮู้ว่ามีอะหยังมาดลใจ๋ ทำหื้อลูกของเขาเดินออกจากบ้านไป ปี้น้องต้านผู้ฟัง ไปต๋ามทางเกวียนทางล้อ ออกจากบ้านไปบ่ไก๋เต้าใด ในขณะตี้เดินผ่านสถานตี้แห่งนึ่ง ซึ่งเป๋นร่องน้ำน้อยๆ เป๋นน้ำเหมืองป๋ายนาเนาะ น้ำก่ำลังแห้ง น้ำก่ำลังแห้ง ก็หันฝูงป๋าตังหลายเนี่ย จะเป๋นร้อยๆ ตั๋ว ปี้น้องต้านผู้ฟัง ก่ำลังดิ้นทุรนทุรายจะต๋าย เพราะน้ำมันแห้ง ขาดน้ำ ละอ่อนคนนี้ก็เหลียวตังใต้ตังเหนือ เหลียวไปเหลียวมา หันกะโหล่งบ่ปาหัวคน กะโหล่งบ่ปาหัวคนนี่มันเต้าหมวกกั๋นน็อกนี่หรอ หมวกกั๋นน็อกนี่ อยู่ใบนึ่ง เขาก็เอามาตาก เอาป๋าตึงหมด ไปป่อยตี้แม่น้ำข้างบ้าน เมื่อป่อยป๋าเสร็จเรียบร้อย ก็เอากะโหล่งบ่ปาหัวคนนั้น ควบหัวตั๋วเก่า มันใหญ่จับหัวปอดีเนาะ เพื่อจะเดินทางปิ๊กบ้าน ในขณะนั้น ปี้น้องต้านผู้ฟัง ตี้ป๋ายไม้ไผ่ ป๋ายกอไผ่ ได้มีหมู่งูตังหลาย ต่างก็ปากั๋นมาฟังงูเหลือมอวดตั๋วเก่า อวดว่าตั๋วเองนั้นมีพิษนัก งูเหลือมแต่ก่อนมันมีพิษเนาะ ในสมัยนั้นงูต่างๆ บ่มีพิษ ปี้น้องต้านผู้ฟัง ต๋ามต๋ำนานเปิ้นกล่าวมันมีพิษ จะมีพิษอยู่ตี้งูเหลือมเต้านั้นน่ะ งูเหลือมก็อู้อวดตั๋วเก่า ว่าถ้ามันได้ฉกใผละต๋ายในทันที ในขณะตี้อู้อวดตั๋วอยู่นั้น ก็ได้หันเด็กน้อยเตียวมา งูเหลือมก็เริ่มอวดตั๋วเองว่า ลองผ่อเน่อ ข้าจะลองฉกหัวละอ่อนคนนั้น เมื่อข้าฉกแล้วมันจะต้องต๋ายในทันทีเลย ฝ่ายงูเห่างูจงอางก็ทักท้วงขึ้นว่า ถ้ามันบ่ต๋ายจะเยียะใด งูเหลือมก็เอ่ยขึ้นว่า เฮาจะยอมคายพิษตึงหมดออกจากตั๋วเฮา เมื่อเด็กน้อยเดินผ่านมา ปอเถิงตี้ต้นไม้ไผ่ตี้งูเหลือมอยู่ พองูเหลือมได้โอกาส ก็ฉกลงตี้ก๋างหัวเสียงดังโป๊ก เด็กน้อยมีความฮู้สึกว่าเหมือนมีอะหยังตกหล่นใส่หัว ก็บ่ได้สนใจ๋ เดินต่อไปจ๋นเถิงบ้าน แล้วก็นำเอากะโหล่งบ่าป๊าวสวมหัวแตนหมวก ฝ่ายงูจงอาง งูเห่า เยาะเย้ยงูเหลือม หันละ หันละ ละอ่อนเป๋นหยังเลย ฝ่ายงูเหลือมจ๋ำเป๋นต้องคายพิษออกจากตั๋วเองต๋ามสัญญา ปี้น้องต้านผู้ฟัง บรรดางูตังหลายก็ปากั๋นเอาเขี้ยวมาจุ่มเอาพิษ ตั้งแต่นั้นมางูเหลือมก็บ่มีพิษ ฝ่ายสองสามีภรรยาบ่หันลูก ต่างกระวนกระวายเซาะหาลูกของตน ก็หาบ่ปะ ก็ปากั๋นมาร้องห่มร้องไห้อยู่บนบ้านของตนเอง เวลาใก้จะค่ำก็หันลูกเตียวเข้ามาในบ้าน ต่างก็ปากั๋นดีใจ๋ ปี้น้องต้านผู้ฟัง พอวันต่อมาก็ปากั๋นไปบ้านป้อหมอ พร้อมกับด่าว่าป้อหมอต่างๆ นานา ฝ่ายป้อหมอนึกในใจ๋ ว่าตี้ดูมาบ่เกยพลาด ทำไมเถิงเป๋นอย่างนี้ มันท่าจะเสื่อมไปแล้วกาต๋ำฮานี้ ก็เลยเอาต๋ำฮาตึงหมด ปี้น้องต้านผู้ฟัง มาขว้างตี้หน้าบ้าน จุดไฟเผา จาวบ้านจาวจอง คนตี้เปิ้นปอจะฮู้น้อย เปิ้นก็มาฟั่งลู่แย่งกั๋นนะ ปี้น้องต้านผู้ฟัง บางอันก็ไฟไหม้ไปเหลือน้อยเดียว บางอันก็เป๋นเล่มอยู่ตังเก่า เนี่ย ต๋ำฮาตึงวันเนี่ยมันเลยเพี้ยน เพราะป้อหมอคนนี้เอาไปเผา ไปลู่เอามันก็ฉีกขาดไปพ่อง ครูบาอาจ๋ารย์ก็เลยกล่าวไว้ว่า เออ ต๋ำรายุคปัจจุบันมันถูกพ่องผิดพ่องเนาะ ผู้ไว้ใจ๋ว่าใส่บาตรแบ่งหาม ก๋านหื้อจีวิตคนอื่น บ่ว่าคนหรือว่าสัตว์ ทำหื้อรอดจีวิต มันเป๋นบุญ ปี้น้องต้านผู้ฟัง เป๋นก๋านสืบจะต๋าหื้อกับตนเอง ทั้งๆ ตี้ตนเองน่าจะต๋ายในวันนั้นละ แต่ก็บ่ต๋าย อันเนี้ยคือความเป๋นมาของก๋านสะเดาะเคราะห์สืบจะต๋า มีนิทานชาดกแถมเรื่องนึ่ง ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสารธรรมกำเก่า จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงต๋ามก๋ำลังของใผของมัน ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้วยกั๋นทะนุบำรุงก็อยู่ตวยกั๋นไปเมินๆ น่ะ ฟังกั๋นไปเรื่อยๆ ไปจ๋นใก้ FM 104.50 เมกะเฮิรตซ์ เป๋นแม่ข่ายหลักตี้นำเอาสัญญาณรายก๋านดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋นเถิงบ้านเถิงจอง ก็เป๋นรายก๋านตี้ปี้น้องต้านผู้ฟังสามารถนำปฏิบัติได้ เพราะฉะนั้นสถานีจึงเป๋นของปี้น้องคนฟังทุกคนเป๋นเจ้าของ ต๋อนนี้อากาศมันเปลี่ยนแล้วเนาะ ปี้น้องต้านผู้ฟัง ก็พยายามฮักษาสุขภาพของตนเอง อากาศมันเปลี่ยน มันหนาว มันเย็น ก็เดี๋ยวเป๋นหวัดเป๋นไข้ ทำหื้อร่างก๋ายอบอุ่น โดยเฉพาะผู้สูงวัยมันจั้งเป๋นเกี่ยว มันจั้งเป๋นเกี่ยวเนาะ ก็หื้ออยู่สุขก๋ายสุขใจ๋เหมือนกั๋นกู้คู่กู้คน ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานเครือข่ายกองทุนแม่ของแผ่นดินแห่งชาติ ช่วงนี้สุขภาพบ่ค่อยเต้าใดเนาะ ปี้น้องต้านผู้ฟัง เสียงก็บ่ค่อยดีเต้าใด เพราะว่าโอกาสตี้จะมีเวลาพักผ่อนกับเปิ้นนักๆ บ่ค่อยมี แล้วเฮาเป๋นคนแบบนึ่ง บ่ต้องห่วง เฮาบ่ชอบเอง เวลามีภารกิจก็ไปภารกิจ เสร็จแล้วก็ปิ๊กมาบ้าน บ่แอ่วบ่กิ๋น ส่วนมากก็อยู่บ้านเนี่ย หลายๆ คนถาม อยู่ตี้ไหนตังใด บ่หันสักเตื้อ เฮาก็อยู่ในบ้านเฮาเนี่ย ทำงานอยู่ในห้องเนี่ย เสร็จจากในห้องก็ลงไปตังนู่น ก็จะหาโอกาสว่างอยู่บ่ได้ บ่ได้อย่างเปิ้นคนอื่นนี่ก็หายากหน้อย ปี้น้องต้านผู้ฟัง แต่ว่าถ้ามีโอกาสมีความจ๋ำเป๋นตี้ปี้น้องต้านผู้ฟังจะหื้อฮับใจ๊ ก็ด้วยความยินดีเนาะ ด้วยความยินดี ถ้าว่าง รายก๋านของป้อหลวงนี้ เดือนธันวานี้ จะมีวันตี้ 26 เนี่ย จะได้ไปปะปี้น้องในเขตต๋ำบลน้ำแพร่หางดง หลังจากนั้นก็ปู๊น เดือนมกราปู๊น มกราก็เริ่มตั้งแต่วันตี้ 1 ไปจ๋นเถิงวันตี้ 14 ปี้น้องต้านผู้ฟัง ไปจ๋นเถิงวันตี้ 16 อันนั้นจะบ่ว่างสักวัน แล้วก็เป๋นรายก๋านตี้หยุดวันเสีย ย้างวันเสีย ตี้จริงวันเสียเนี่ย ครูบาอาจ๋ารย์เปิ้นบ่ถือ ครูบาอาจ๋ารย์ของป้อหลวงนะ ครูบาอาจ๋ารย์อื่นเปิ้นก็ถืออยู่ เปิ้นบ่ถือ เพราะว่าถ้าถือวันเสียบ่ได้กิ๋นหยังแล้ววะ นี่เนาะ เปิ้นว่า วันนี้ก็วันเสีย วันพูกก็วันเสีย เกิดมันเสียติดต่อกั๋นหลายๆ วัน บ่ได้กิ๋นหยังละ ก็ลองเปิ้นมาตานขันข้าว เฮาลองบอกว่าอาจ๋ารย์นายวันนี้เป๋นวันบ่ดีอะ ใผไปตานทำ ก็มันเป๋นวันบ่ดี เพราะฉะนั้นต้องว่าอาจ๋ารย์นายวันนี้ก็มาเป๋นวันดีเนี่ย ดิถีอันใสบ่เศร้าเนี่ย ต้องว่าอี้เนาะ มันถึงได้กิ๋นครับ เวลาเปิ้นเอาของกิ๋นมาส่งลำบ่ลำก็ต้องว่าลำไว้ก่อน ก็ลองว่าบ่ลำพูกมันมาแล้วลูก ส้มเสียงก็บ่ค่อยดีเนาะ ปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัยตวย ก็จะมาอู้เถิงนิทานชาดกธรรมเรื่องนึ่ง เมินมาแล้ว ได้มีพระราชาองค์นึ่งอยู่ครองราชสมบัติในเมืองปาราณสี ในเมืองแห่งนี้มีนายพรานคนนึ่ง ทำหน้าตี้หาส่วย เปิ้นมีโลก ปี้น้องต้านผู้ฟัง ทุกปี๋ จะมีนายพราน มีคนตี้เปิ้นปอมีฐานะ ปออยู่ปอกิ๋น หาของไปถวายพญาเจ้าเมือง อันนี้ก็ยายแดงตะล่อมนี่ ฟังรายก๋านอยู่ตลอดเนาะ อันนี้เป๋นแฟนพันธุ์แท้ บ่ละบ่ลืมกั๋น หายไปจั้นเมินเนาะ เปิ้นนึ่งข้าวขาย เปิ้นทำน้ำอาหารว่าง จ๋ำหน่ายตวยก้ายังได้ก็ติดต่อได้เนาะ ตี้ปะคอย เปิ้นชอบทำบุญ เป๋นคนใจ๋บุญ มีนายพรานคนนึ่งทำหน้าตี้หาส่วย หรือเนื้อป๋า ตั๋วใดตั๋วนึ่ง เมื่อล่ามาได้ก็จะต้องนำมาถวายพญาเจ้าเมือง ทำอยู่อย่างเนี้ยเป๋นประจ๋ำทุกปี๋ มีอยู่วันนึ่ง นายพรานก็ได้เตรียมเสบียงข้าวป๋าอาหาร เตรียมเสบียงข้าวป๋าอาหาร แล้วก็เดินทางเข้าไปยังในป่าหิมพานต์ กำว่าป่าหิมพานต์เนี่ยมันกว้าง ปี้น้องต้านผู้ฟัง แล้วมันใหญ่ มันยาว จ๋นไปทะลุหาเมืองเมืองนึ่ง ในขณะตี้เดินทางเข้าป่าหิมพานต์นั้น ก็ได้ปะต้นไม้ใหญ่ต้นนึ่ง ตรงโคนต้นมีโพรงใหญ่โพรงนึ่ง ปี้น้องต้านผู้ฟัง โพรงใหญ่นี่ตางบ้านเมืองเหนือเฮานี่จะฮ้องโก๋นไม้เนาะ ซึ่งมีเหล่าบรรดาหมู่นกตังหลาย ออกไปหากิ๋น แต่ละตั๋วก็คาบเอาอาหารของตนเองตี้กิ๋นอยู่ตี้ปาก มายืนอยู่ตี้บนโพรงไม้แห่งนั้น นายพรานเฝ้าสังเกตผ่อ อาหารหรือว่าของกิ๋นตี้หมู่นกตังหลายแต่ละตั๋วคาบมานั้น มีเมล็ดข้าวโพด ข้าวสาลี ข้าวเปลือก ข้าวสาร พริกน้อย พริกไทย สะเอม ล้วนแล้วแต่เป๋นสมุนไพรอะ ปี้น้องต้านผู้ฟัง ตี้เกิดขึ้นบริเวณริมเทือกเขาแถวนั้น นกบางตั๋วก็ไปคาบเอาเครื่องเทศดีปลีเข้ามาจี๋กิ๋นตี้บนโพรงแห่งนั้น บ่ได้ขาด ตั๋วแล้วตั๋วนึ่ง พืชผัก เมล็ดพืชตังหลายเหล่านั้นเป๋นเศษ ก็ตกลงไปสะสมอยู่ในโพรงไม้แห่งนั้น เต้าตี้ได้สังเกต ใจ๊เวลาเป๋นปี๋ๆ ต่อมาปี้น้องต้านผู้ฟัง เกิดฝนตกหนัก เป๋นระยะเวลาแรมเดือน หน้าฝน น้ำฝนก็ท่วมขังอยู่ในโพรงไม้นั้นน่ะ จากนั้นน้ำตี้ใสสะอาดก๋ายเป๋นสีเหลืองสีแดง ปี้น้องต้านผู้ฟัง หมู่นกตังหลายก็ปากั๋นมาจิกกิ๋นน้ำนั้น ได้สักพักนึ่ง ต่างก็มีอาก๋านมึนเมา มีนัยน์ต๋าแดงก่ำ นกตั๋วไหนจิกกิ๋นนักกว่าเปื้อน ก็จะเกิดอาก๋านมึนเมานักกว่าเปื้อน บรรดาหมู่นกตังหลายจิกกิ๋นน้ำในโพรงนั้นแล้ว ต่างก็บ่สามารถบินไปไหนมาไหนได้ เดินสะเปะสะปะวนไปวนมารอบๆ ต้นไทรนั้น นายพรานก็ไปเฝ้าผ่อ หมู่นกตังหลาย อยู่เป๋นหลายวันนะ ปี้น้องต้านผู้ฟัง ด้วยความสงสัยในขณะตี้หมู่นกตังหลายปากั๋นเดินสะเปะสะปะอยู่นั้น นายพรานก็ย่องเข้าไปผ่อน้ำในโพรง ซึ่งเป๋นน้ำสีแดงขังอยู่เกือบจะล้นโพรงต้นไม้นั้น ผ่อแล้วเป๋นน้ำตี้สะอาด มีกลิ่นหอมฉุนขนาด และก็กึ๊ดว่า เอ๊ะ มันเป๋นน้ำฝนตี้ลงมาขังอยู่ แต่มันเป๋นจาใดเถิงเป๋นสีแดง มีกลิ่นหอม หมู่นกตังหลายปากั๋นมาจิกกิ๋นตึงวัน กิ๋นแล้วก็เมา บินไปบ่ได้ ล้มลุกคลุกคลาน ต๋าแดงก่ำสักพัก ก็บินไปได้ เมื่อนึกสงสัยก็ลองเอามือแตะจิมผ่อแหละ ปี้น้องต้านผู้ฟัง ฮู้สึกว่ารสชาติมันเนี่ยอร่อย ขมๆ หวานๆ กลมกล่อม และก็หอมหวนจุ่มคอ มีอาก๋านเร่าร้อนลงไปในลำไส้ จากนั้นก็เอาใบไม้ทำควักตากิ๋น กิ๋นไปกิ๋นไปฮู้สึกมึนและเพลิน ยิ่งดื่มก็ยิ่งติดใจ๋ จ๋นเมาอะ ปี้น้องต้านผู้ฟัง แล้วไปไหนบ่ได้ นอนอยู่ตี้หั้น เมื่อนอนหลับแล้วตื่นขึ้นมานะ หายเมาแล้ว ก็หาบอกไม้ไผ่ ทำเป๋นกระบอกตักน้ำ เอาน้ำใส่ แล้วก็นำไปถวายพญาเจ้าเมือง แล้วก็เล่าเรื่องตี้ต๋นหัน ได้ปบได้ปะ หื้อพญาเจ้าเมืองฟัง เมื่อพญาเจ้าเมืองฟัง ปี้น้องต้านฟัง ก็ได้ฮ้องเอาเสนาอามาตย์ปุโรหิต มาลองจิมผ่อ เหล่าเสนาอามาตย์ก็ปากั๋นจิบกิ๋นน่ะ แล้วก็จิบกิ๋นกั๋นไปเรื่อยๆ แต่ละคนก็มีอาก๋านมึนเมาเฮฮากั๋นสนั่นในท้องพระโรง เมื่อพญาเจ้าเมืองหันหมู่เสนาอามาตย์ตังหลายดื่มกิ๋นแล้วปากั๋นเมามัน ต่างก็ปากั๋นอู้จ๋าแข็งกร้าวห้าวหาญ พญาเจ้าเมืองก็เลยจิบกิ๋นตวยพ่อง เมื่อทรงดื่มแล้ว ปี้น้องต้านฟัง ฮู้สึกว่าแจ่มใสเพลิดเพลินผิดปกติ เสร็จแล้วก็ร่วมกั๋นตั้งจื้อน้ำนั้นว่าน้ำสุระ แปลว่าหาญกล้า น้ำสุระ แปลว่าหาญกล้า เมื่อผู้ใดได้กิ๋นแล้วจิตใจ๋จะกล้าหาญ แกล้วกล้า ต่อมาก็ฮ้องจื้อน้ำนั้นว่าสุรา ตั้งแต่เวลานั้นเป๋นต้นมา พญาเจ้าเมืองก็เลยมีกำสั่งหื้อนายพรานไปสังเกตผ่อยังโพรงต้นไม้ต้นนั้นน่ะ ปรากฏว่าตี้นกตังหลายเอาเศษเมล็ดเม็ดพันธุ์พืชมาจิกกิ๋นแล้วหล่นลงไปอยู่ในโพรง น้ำมาขัง ก็ทำหื้อก๋ายเป๋นน้ำสุระ ก๋ายเป๋นน้ำสุรา พญาเจ้าเมืองก็ใจ๊หื้อนายพรานคนนั้นน่ะ ลองทำเหมือนนกอะ ปี้น้องต้านผู้ฟัง ก็หาเมล็ดพืชตังหลายเหล่านั้นมาดองด้วยน้ำสะอาด แล้วก็ใจ๊ดื่มกิ๋น มีก๋านมีงาน ต่อมาก็มีก๋านปรุงจ๋ำหน่าย เป๋นสุราปื๊นบ้าน เป๋นสุราปื๊นบ้าน ปรุงจ๋ำหน่าย ก๋านดื่มสุรานักๆ เนี่ย ปี้น้องต้านผู้ฟัง เมื่อกิ๋นแล้วมันเกิดความกล้าหาญ แล้วมันอู้ไปเลย ทำหื้อมีเหตุทะเลาะวิวาท จกตี๋วิ่งราวเยียะหื้อกั๋นเกิดขึ้น เพราะว่ามีก๋านมีงานใหญ่งานน้อย เวลากิ๋นเหล้าแล้วอู้กั๋นบ่ฮู้เรื่อง มีก๋านทะเลาะวิวาทกั๋นต่างๆ โต้ษของก๋านดื่มสุรา มีโต้ษนัก โต้ษนัก ย่อมก่อหื้อเกิดความประมาท ปราศจากความเคารพ แม้กระทั่งบิดามารดา บ่เคารพในพระพุทธ พระธรรม พระสงฆ์ มักมีอุปสรรคหยาบช้าต่างๆ นะ เกิดขึ้นในสังคมชุมชนอยู่เป๋นประจ๋ำ นอกจากนี้ยังทำหื้อเสียทรัพย์เสียสุขภาพ ทำหื้อร่างกายทรุดโทรม ต่อมาในสมัยพุทธกาล พระพุทธเจ้าได้แสดงโต้ษของก๋านดื่มสุราไว้หลายประก๋าน อาทิ ย่อมมีก๋านประทุษร้ายทุบตี๋ประหัตประหารกั๋น และอาจทำหื้อเกิดอุบัติเหตุ เถิงแก่จีวิตได้ ทำหื้อเสียทรัพย์ ทำหื้อเกิดก๋านทะเลาะวิวาท ทุบตี๋ ชกต่อย ซึ่งกั๋นและกั๋น ตลอดจ๋นเถิงก๋านฆ่าฟันกั๋น เพราะก๋านดื่มสุรา มันทำหื้อขาดสติ หรืออาจถูกทำหื้อคนอื่นเปิ้นตำหนิติเตียนว่าร้ายได้ ทำหื้อสติปัญญาเสื่อม หรือว่าสมองพิการ ก๋ายเป๋นคนโง่เขลา ต่อมาจึงมีบทบัญญัติศีลขั้นพื้นฐาน หื้อนำปฏิบัติก็คือศีลห้าข้อ คนเฮาชอบเอาข้อศีลไปแป๋ ยกตั๋วอย่างอาแปะกับภรรยาไปทำบุญตี้วัด ไปทำบุญตี้วัด ทำบุญแล้วบ่ยอมปิ๊ก จ๋นตุ๊ลุงเปิ้นสงสัย จะกิ๋นข้าวก็บ่ได้กิ๋น เพราะปู่แปะมานั่งเฝ้าอยู่หั้น ตานแล้วมันบ่ยอมไปไหน เอาเข้า เอาเข้า ตุ๊ลุงก็เลยถามว่า โอ้ อาแปะ มีก๋านมีงานหยังทำกา วันนี้หยุดงานกา มีอยู่ เฮาใค่ได้เลขเด็ด เป๋นว่ามันใค่ได้เลขเด็ด ตุ๊ลุงก็บอกว่า โอ้ ช่วงเนี่ยมันเป๋นช่วงใก้ปี๋ใหม่ละ เออ เก็บแก้วแหวนเงินทอง เก็บออมไว้เนาะ ใก้จะสิ้นปี๋ก็เอาไปทำบุญใส่บาตร แล้วก็ฮักษาศีลห้าศีลแปดไว้ บ่กองตุ๊เจ้าอู้จบ มันต้องฟั่งปิ๊ก ตกวันพูกมาแหละ โอ้ ปู่แปะนี่ได้มาแล้ว แต่ว่ามาตานแล้วบ่ยอมปิ๊ก วันนี้หอบครัวบ่รุ่งบ่จุนมา ตึงผัวตึงเมีย เข้าไปหาตุ๊ลุง อาแปะ วันนี้มาทำบุญหื้อใผทำละ แต่ว่าก็มา บ่ใจ้มาทำบุญ ว่าแต่ว่าตุ๊ลุงบอกว่า ให้ฮักษาศีลห้าศีลแปด ก็เฮาเอาไปแตงหวย 58 มีอะหยังคนไปแตงหวยหมดอะ ไปซื้อหวย 58 ได้หวย 58 ตี้ตุ๊ลุงว่า แต่ว่าฮักษาศีลห้าศีลแปดอะ มาไปตี๋เป๋นเลขหวย วันนี้ก็เลยหาของมาสมนาคุณตุ๊ลุง พี่น้อง เออ เนี่ย พี่น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปะปบปี้น้องต้านผู้ฟังเป๋นประจ๋ำกู้วันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง แล้วก็ 5 โมงเถิง 6 โมง ก็ย้างไปหลายอาทิตย์ละปี้น้องต้านผู้ฟัง เนื่องจากว่าตางสถานีมีภารกิจในก๋านถ่ายทอด และป้อหลวงก็มีก๋าน บ่ใค่ว่าง ก็เลยบ่ได้มาปบปะปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัย สำหรับรายก๋านเมื่อคืน ก็ได้นำเรียนตางต้านผู้อำนวยก๋านพละก่ำลังหาเซาะยืมเวลาอยู่เนาะ ปี้น้องต้านผู้ฟัง เวลามันบ่มีเป๋นของเฮา ตี้ปะต้านมาหลายๆ คืนนั้นน่ะ ยืมเอาเวลาของเปิ้นมา บ่าเดี่ยวนี้เจ้าของเปิ้นมาจะไปได้คืนหื้อเปิ้น ก็เดี๋ยวถ้าหาเวลาได้ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟังบ่หื้อขาดนะ ก็เป๋นรายก๋านตี้นำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่าฮู้สู่กั๋นฟัง ฮู้ไว้ใจ๋ว่าใส่บ่าแบกหาม อันนี้ก็จะเอาวันเสียประจ๋ำเดือนมาอู้หื้อฟัง วันเสียประจ๋ำเดือนปี้น้องต้านผู้ฟัง ส่วนใหญ่เวลาเปิ้นหาเสียงผู้แทนกา เปิ้นหาเสียง สท. กา เปิ้นหาเสียง สจ. กาเนาะ หาเสียงผู้นำอะหยังตังหลายเหล่าเนี้ย แกนนำอะ ตั๋วแทนเฮา เปิ้นจะพิมพ์ใส่ตังหลังบัตร ว่าอันเนี้ยวันเสียประจ๋ำเดือน เดือนเกี๋ยง เดือน 5 เดือน 9 เสียวันติ๊ดกับวันจ๋าน เดือนงี้ เดือน 6 เดือน 10 เสียวันอังคารวันเดียว เดือน 3 เดือน 7 เดือน 11 เสียวันเสาร์กับวันผัด เดือน 4 เดือน 8 เดือน 12 เสียวันศุกร์กับวันปุ๊ด นะ ถ้าก็ท่องจ๋ำไว้ เวลาเฮาจะเปิดร้านค้า จะทำกิจก๋านอะหยังตี้มันเป๋นมงคลกับตั๋วเฮา ส่วนใหญ่คนตางเหนือล้านนาเนี่ย เปิ้นจะมุ่งหวังความเจริญรุ่งเรืองก้าวหน้าเนาะ เปิ้นก็จะเว้นวันเสีย ก็มันอยู่ตี้คนอะ ปี้น้องต้านผู้ฟัง อันนี้ก็ฮู้ไว้ใจ๋ว่าใส่บ่าแบกหามเนาะ อันนี้เป๋นตำรากระด้าง และวันต้องห้าม ตั้งศาลพระพรหม พระภูมิ ศาลเจ้าตี้ มันเป๋นวันต้องห้ามตี้บ่ควรทำ เปิ้นว่ามันมีฤทธิ์ มันมีฤทธิ์ หลายๆ ตี้ปี้น้องต้านผู้ฟังตี้มาปรึกษาเรื่องจะแป๋งหัวเจ้าตี้ จะแป๋งหัวพระภูมิ พระพรหม เฮาก็ถามว่าเปื้ออะหยัง ถ้าตั้งเปื้อหื้อเหมือนเปิ้น ตั้งแบบจาวบ้านจาวบ้าน อันนั้นก็บ่ต้องได้ทำหยังนักหนา ปี้น้องต้านฟังก็แป๋งไป แป๋งขันดอกหื้ออั้น ไปเจิญไปบอก ต๋ามหลักของเปิ้น บอกให้ธรณีเจ้าตี้เตปาฮักษา ได้ผ่อคอยดูแล บ่าเดี่ยวนี้เฮาได้ตั้งศาลเน่อ ตะอี้ก่อน น่าจะได้ แต่ถ้าเฮาเป๋นธุรกิจ ก็ต้องเอาปี๋เดือนวันมาบวกลบคูณหารมันเสร็จอะหยัง วันอันใดตี้มันถูกโฉลกกับตนเอง เมื่อเฮาทำไปแล้ว มันจะทำหื้อกิจก๋านรุ่งเรืองก้าวหน้า บ่มีมุมอับ พี่น้องต้านก็สามารถทำได้ ต่อไปจะเป๋นวันต้องห้าม เปิ้นว่าถ้าทำอันใดตกกับวันต้องห้าม บ่ดี กิจก๋าน หรือก๋านประกอบสัมมาอาชีวะอาชีพต่างๆ บ่ก้าวไก๋ บ่รุ่งเรือง เดือนเกี๋ยง เดือน 5 เดือน 9 เป๋นวันต้องห้ามตี้บ่หื้อตั้งศาลพระภูมิ พระพรหม ศาลเจ้าตี้ ก็คือวันพัดกับวันเสาร์ เดือนยี่ เดือน 6 เดือน 10 วันต้องห้ามก็คือวันพุธกับวันศุกร์ เดือน 3 เดือน 7 เดือน 11 วันต้องห้ามก็คือวันอังคาร เดือน 4 เดือน 8 เดือน 12 วันต้องห้ามก็คือวันจันทร์ นะ พี่น้องต้านผู้ฟัง ก็เอามาฝากไว้ เอามาฝากไว้ก่อนสิ้นปี๋เน่อ เวลาจะหมดละ เหลือ 2-3 นาที ก็จะขออำนวยอวยพรหื้อพี่น้องต้านผู้ฟังตังหลาย ประสบแต่ความสุขความเจริญ ก้าวหน้า กิ๋นได้นอนหลับเหมือนกั๋นกู้คน จากกระผม ป้อหลวงสว่าง ธาตุหินจันทร์ ขอสวัสดีครับ